އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު މިއުޝާ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ރެކްރޫޓްމަންޓް ޑިވިޝަން، ރެކްރޫޓްމަންޓް އެގްޒެކެޓިވް މަގާމުގަ. މި ޓްރޭނިންގ މިއަދު އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ބަޔަކީ ސީއެސް ވިއުގައިން ވަޒީފާ ހަމަޖެއްސުމުގެ ރިކުއެސްޓް އަޅާނެ ގޮތް. މި ޓްރޭނިންގެ މައިގަނޑު މަޤްޞަދަކީ އިދާރާތަކުން ވަޒީފާ ހަމަޖެއްސުމާ ވަޒީފާ ބަދަލުކުރުމުގެ ރިކުއެސްޓް ކޮމިޝަނަށް ފޮނުވާއިރު ފާހަގަކުރެވޭ މައްސަލަތައް އިދާރާގެ ސަމާލުކަމަށް ގެނެސް، އެ މައްސަލަތައް ހައްލުކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް ހިއްސާކޮށް، ވަޒީފާ ހަމަޖެއްސުމުގެ ރިކުއެސްޓްތައް އަނބުރާ ފޮނުވާލަން ނުޖެހި ވީހާވެސް އަވަހަށް ވަޒީފާ ހަމަޖެހިގެން ދިޔުން އިނގޭތޯ. ފުރަތަމަ ހުރިހާ ބޭފުޅުން ވެސް އެބޭފުޅެއްގެ ލޮގިން ވެލީމަ ފެނިވަޑައިގަންނާނެ އޮފީހުން ދެން ޓެބް ނަގަވަން ޖެހޭނެ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް އިނގޭތޯ. އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް ނެންގެވީމަ، އޮފީސް ޕްރޮފައިލުން ފެންނަ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް އެޅުމަށް އެ ބަޓަންއަށް ކްލިކް ކޮށްލަވަން ޖެހޭނެ އިނގޭތޯ. މި ތީރުން މި ދައްކާލާ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް ބަޓަންއަށް. ދެން އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލީމަ، ދެން މި ފެނިވަޑައިގަންނަނީ ވަޒީފާ ހަމަޖެއްސުމަށް އާ ރިކުއެސްޓް އެޅުމަށް ނިއު ރިކުއެސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލަވާ. މިގޮތަށް މި ފެންނަ ތީރު މި ދެކެނީ ނިއު ރިކުއެސްޓް އިނގޭތޯ. ނިއު ރިކުއެސްޓް އަށް ކްލިކް ކޮށްލީމަ، މި ފެނިވަޑައިގަންނަނީ ޑީޓެއިލްސްތައް އިނގޭތޯ. އޭގެ ތެރެއިން ވަޒީފާގެ ގިންތި ދާއިމީ ނެގުން، އެމްޕްލޮއިމަންޓް ޓައިޕް ނަގަން މި ޖެހެނީ އިނގޭތޯ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް އަބަދުވެސް ދާއިމީ ނަގަން ސަމާލުވެ ދެއްވާތި. ދެން ރީޒަންއަކަށް ރިކުއެސްޓް ސަބަބު، ޑްރޮޕް ޑައުން ބޮކްސް އިން ސަބަބުތައް ނެގުމަށްފަހު ތީރުން ދައްކާފައިވާ ސަބަބު ނެގުން އިނގޭތޯ. ވަރަށް ގިނަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ހަމަ އަނެއް އިތުރު ރީޒަންސްތައް މީގެން އަނެއް ސިލެކްޓް ކޮށްލާފަ ހުންނަތަން. އެހެންމަ އަބަދުވެސް ސަމާލުވެ ދެއްވާތި، ޕަރމަނަންޓް އެޕޮއިންޓްމަންޓް ޕްރޮބޭޝަން އާފްޓަރ ރިކްރޫޓްމަންޓް ޕްރޮސެސް މި ރީޒަން ނެންގެވުމަށް އިނގޭތޯ. ވަޒީފާ ހަމަޖައްސާ ތާރީހު، އެޕޮއިންޓްމަންޓް ޑޭޓް، ތާރީހަކަށް ޗެކް ޖަހާ ތާރީހު ނެގުން. ދެން އަނެއް އިދާރާތަކަށް ލިބިފަ އިންނާނެ އަނެއް އިހްތިޔާރު މިސާލަކަށް އެ އެޕޮއިންޓްމަންޓް ފިއުޗަރ ޑޭޓްގަ ވެސް ނެގުން އިނގޭތޯ. އެކަމަކު ވެސް ހަމަ އަނެއް އެގޮތަށް ނެގުނަސް ބޮޑަށް ހަމަ ޗެކް ޖަހާ ތާރީހަށް ރިކުއެސްޓް އަނެއް އެޕޮއިންޓްމަންޓް ޑޭޓް ގޮތުގަ ޖަހާނެ އިނގޭތޯ. އެއަށްފަހު ދެން މި އިންނަނީ އިއުލާން ޕަބްލިޝް ޑޭޓާ، އިއުލާންގެ ސުންގަޑި، އިއުލާން ގެޒެޓް ކުރުން ތާރީހު އަދި މުއްދަތު ހަމަވާ ތާރީހު ހަމަ މިތާނގަ ޖައްސާން ޖެހޭނީ. ދެން މި ފެނިވަޑައިގަންނަނީ އިއުލާން ލިންކް. ވަރަށް ގިނައިން އަޅުގަނޑުމެން ފާހަގަވޭ ހަމަ އިދާރާތަކުން ފޮނުވާއިރު ނުބައި ލިންކެއް ނޫނިއްޔާމު ލިންކް ނުލާ ފޮނުވާފަ ހުންނަތަން. އެހެންވީމަ ގެޒެޓް ކުރެވިފައިވާ އިއުލާން ލިންކް ލުން ވަރަށް މުހިއްމު އިނގޭތޯ. ދެން އަބަދުވެސް is this an already existing employment؟ ސިސްޓަމް ބޭރުން ނިންމާފައިވާ ރިކުއެސްޓެއް ނުވާނަމަ ނޯ ނެންގުމަށް. އަބަދުވެސް ނޯ އިނގޭތޯ ނަންގަވާނީ. ދެން ހުރިހާ ބައެއް ފުރިހަމަ ކުރުމަށްފަހު މި ބަޓަންއަށް ކްލިކް ކޮށްލާ ސޭވް އެންޑް ނެކްސްޓަށް. ސޭވް އެންޑް ނެކްސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލުމުން މި ޓެބަށް އޮޓޯއިން ޑައިރެކްޓް ވެގެން މިދަނީ އެޑް ޖޮބް ބަޓަންއަށް އިނގޭތޯ. އެހެން އެޑް ޖޮބް ބަޓަންއަށް ކްލިކް ކޮށްލަވަން ދެން ޖެހޭނީ. އެޑް ޖޮބް ބަޓަންއަށް ކްލިކް ކޮށްލީމަ މިއަންނަނީ ދެ ހާލަތެއް އިނގޭތޯ. އެއީ އަނެއް ވަޒީފާއަށް އަލަށް ހަމަޖައްސާ މުވައްޒަފަކާ ދެން އަނެއް މި އިދާރާއަކަށް ޓްރާންސްފާވާ ބޭފުޅެއްގެ ރިކުއެސްޓް އިނގޭތޯ. އެގޮތުން ވަޒީފާ ހަމަޖައްސާ ފަރާތަކީ ސިވިލް ސަރވިސް މަގާމަކަށް އަލަށް ވަޒީފާ ހަމަޖައްސާ ފަރާތަކަށް ވާނަމަ، ތީރުން ދައްކާފައިވާ ގޮތަށް އެޑް ބަޓަންއަށް ކްލިކް ކޮށްލުން. ކްލިކް ކޮށްލީމަ މި ފެނިވަޑައިގަންނަނީ އަނެއް އިންޑިވިޖުއަލް އަނެއް ޑްރޮޕް ޑައުން އެއް، އައިޑީ ކާޑް ނަންބަރު ލިޔުން. ދެން މީހާގެ ފުރިހަމަ ނަމާ އައިޑީ ކާޑްގެ ނަން އަބަދުވެސް ޖަހަން ޖެހެނީ އިނގިރޭސިން އިނގޭތޯ. އައިޑީ ކާޑުގަ ގޮތަށް މީހާގެ ފުރިހަމަ ނަމާ އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު ތީރުން ދައްކާފައި ގޮތަށް ފެޗް ފްރޮމް ޑީއެންއާރް ބަޓަންއަށް ކްލިކް ކޮށްލަވަން ޖެހޭނީ. ކޮށްލީމަ ވަޒީފާ ހަމަޖައްސާ މުވައްޒަފަކީ ސިވިލް ސަރވިސްގެ ވަޒީފާއެއްގަ ހުރި މީހަކަށް ވާ ނަމަ، އެފަރާތުގެ އައިޑީ ކާޑް ނަންބަރު ލިޔުމަށްފަހު ތީރުން ދައްކާފައިވާ ގޮތަށް ފެޗް ބަޓަންއަށް ކްލިކް ކޮށްލުމުން އެ މުވައްޒަފުގެ މައުލޫމާތުތައް އޮޓޯއިން ޖެނެރޭޓް ވުމުން އެ މުވައްޒަފަކީ ވަޒީފާއަށް ހަމަޖައްސާ ރަނގަޅު މުވައްޒަފެއްކަން ކަށަވަރު ކުރެވޭނެ އިނގޭތޯ. އެހެން މިއަންނަނީ ދެ ހާލަތެއް. އެއް ހާލަތަކީ އަލަށް އަނެއް ވަންނަ ބޭފުޅާ، އަނެއް ބޭފުޅަކީ ވަޒީފާ އަނެއް ކުރިން މިހާރު ސިވިލް ސަރވިސްގަ ހުރި ބޭފުޅެއް އިނގޭތޯ. އެހެންމަ މި ދެ ހާލަތެއް. ދެން އިއުލާން ކުރެވިފައިވާ މަގާމްތަކުގެ ޖޮބް ނަމްބަރު ޖެހުމަށްފަހު ތީރުން ދައްކާފަ ގޮތަށް ސަރޗް ބަޓަންއަށް ކްލިކް ކޮށްލައްވާ. ސަރޗް ބަޓަންއަށް ކްލިކް ކޮށްލާފަ، ހަމަޖައްސާފަ ޖޮބް ސްޓޭޓަކަށް ވޭކެންޓް ސްޓޭޓް ނެގުމަށް ތީރުން ދައްކާފަ ގޮތަށް ބޮޅަށް ކްލިކް ކޮށްލަވަން ޖެހޭނެ އިނގޭތޯ. އެއަށްފަހު މިއަންނަނީ މަގާމްގެ ޝަރުތު ހަމަކުރި ގޮތް ތަފްސީލް ލިޔުމަށް. ވަރަށް ގިނަ ރިކުއެސްޓް އަޅުގަނޑުމެންނަށް އަންނައިރު ހަމަ ފާހަގަވޭ މިބައި އިންނާނީ އެއްވެސް އެއްޗެއް ނުލިޔެ އިނގޭތޯ. އެކަމް މީ ވަރަށް މުހިއްމު ބައެއް. އަޅުގަނޑުމެން ބަލާނެ ރިކުއެސްޓް ކުރިއަށް ގެންދާއިރު ޝަރުތު ހަމަ ކުރީ ކިހިނެއްކަން އިނގޭތޯ. އެ ތަފްސީލް ލިޔުން ވަރަށް މުހިއްމު. ދެން މި ހުރިހާ ބައެއް ނިމުނީމަ 20 ވަނަ ނަމްބަރު ފުރިހަމަ ކުރުމަށް ފަހު ދެން ސޭވް އެންޑް ނެކްސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލަން ޖެހޭނެ. އަނެއް ސޭވް އެންޑް ނެކްސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލީމަ މިހާރު ދެން ދާނީ އެހެން ސްޓެޕަކަށް، އެއީ ސްކްރީނިން އިނގޭތޯ. ސްކްރީން ކުރުމުގެ ސްޓެޕަށް ދާއިރު ޗެކްލިސްޓްގަ ހުރިހާ ބައެއް ތީރުން ދައްކާފަ ޕާސް ބަޓަންއަށް ކްލިކް ކޮށްލަން ޖެހޭނެ. ދެން އިދާރާއިން އަނެއް ބަލަން ޖެހޭނެ އިނގޭތޯ މި ޕާސް ބަޓަންއަށް ކްލިކް ކުރާއިރުގަ މި ހުރިހާ ބަޔަކީ ހަމަ ފުރިހަމަ ކޮށްފަ ހުރި ބައިކަން. އެކަން ޖެހޭނެ އިދާރާއިން ކަށަވަރު ކުރަން އިނގޭތޯ. އެއަށް ފަހު ޗެކްލިސްޓްގަވާ ހުރިހާ ބައެއް ޕާސް ބަޓަންއަށް ކްލިކް ކުރުމަށްފަހު ދެން ސްކްރީނުން ބައި އެއްކޮށް ފުރިހަމަ ކުރުމަށް ތީރުން ދައްކާފަ މޫވް ޓު ނެކްސްޓް ސްޓެޕް ބަޓަންއަށް ކްލިކް ކޮށްލަން ޖެހޭނެ އިނގޭތޯ. މޫވް ޓު ނެކްސްޓް ސްޓެޕަށް ޗޭންޖް ކުރީމަ ދެން މި ދަނީ ޕޯސްޓް ޗޭންޖަށް. ޕޯސްޓް ބަދަލު ކުރަން ޖެހޭ މަގާމަށް ނުވާ ނަމަ، ސޭވް އެންޑް ނެކްސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލަން ޖެހޭނެ. އާއްމުގޮތެއްގަ ޕޯސްޓް ޗޭންޖެއް ނުއެއް ހަދާނެ. ޕޯސްޓް ޗޭންޖް ހަދަންޏާމު ޕޯސްޓް ބަދަލު ކުރަން ޖެހޭ މަގާމް ހަމަ ނެކްސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލީމަ ދެވޭނެ އިނގޭތޯ. އެއަށްފަހު ދެން މި އަންނަނީ ސެޓްފިކެޓް ބަޔަށް. މަގާމަށް ޝަރުތު ހަމަކުރަން ބޭނުންކުރި ސެޓްފިކެޓް ލިންކް ކުރުމަށް ތީރުން ދައްކާފަ ގޮތަށް އިންކްލޫޑް ބަޓަންއަށް ކްލިކް ކޮށްލަން ޖެހޭނީ. ސެޓްފިކެޓްސްތައް، އެޑިއުކޭޝަން ބައި ސެޓްފިކެޓް އަޅާފަ ހުރީމަ ދެން ހަމަ ސެޓްފިކެޓްސްތައް އިންކްލޫޑް މި ކޮށްލަން ޖެހޭނީ. ދެން އެއްވެސް ސެޓްފިކެޓެއް ފެންނަން ނެތްނަމަ، އެ ސެޓްފިކެޓް ހިމެނުމަށް ތީރުން ދައްކާފައިވާ ގޮތަށް އެޑް ނިއު ސެޓްފިކެޓް ބަޓަންއަށް ކްލިކް ކޮށްލައްވާ. ކްލިކް ކޮށްލީމަ މި ފެންނާނެ އަސްލު އަނެއް ޕޮޕް އަޕް ވިންޑޯއެއް ފެންނާނެ. އެ ސެޓްފިކެޓް ހިމެނުމަށް ގުޅޭ އޮޕްޝަން ހިޔާރު ކުރަވަން ޖެހޭނެ. މިސާލަކަށް ބުނާނަމަ، މަތީ ތައުލީމީ ސެޓްފިކެޓެއް ނަމަ އެ މަތީ ތައުލީމީ ސެޓްފިކެޓަކަށް ކްލިކް ކޮށްލަން ޖެހޭނެ. ކްލިކް ކޮށްލީމަ އަނެއް ފެންނާނެ އޭގެ އިންފޮމޭޝަންތައް ފިލް ކުރަން އިނގޭތޯ، ޑީޓެއިލްސްތައް. އޭގެ ތެރެއިން ސެޓްފިކެޓް އެޑް ކުރުމަށްޓަކާ އެޕްލިކަންޓް ހުށަހަޅާފަނީ ސެޓްފިކެޓް ނުވަތަ ކޯސް ފުރިހަމަ ކަމުގެ ލިޔުން ނަމަ، ތީރުން ދައްކާފަ ޑްރޮޕް ޑައުން ބޮކްސް ހުޅުވުމަށްފަހު ސެޓްފިކެޓް ނޫނީ ކޯސް ފުރިހަމަ ކުރުމުގެ ލިޔުން ސިލެކްޓް ކުރައްވަން ޖެހޭނީ އިނގޭތޯ. އެއަށްފަހު ސެޓްފިކެޓް ނުވަތަ ކޯސް ފުރިހަމަ ކުރުމުގެ ލިޔުން ދޫކުރި ތާރީހު ލިޔަން ޖެހޭނީ. އެގޮތަށް މީޓްސްތައް ފިލް ކުރާއިރުގަ، އެޕްލިކެންޓް ހުށަހަޅާފަނީ ކޯސް ފުރިހަމަ ކުރުމުގެ ލިޔުން ނުވަތަ ސެޓްފިކެޓް ލެވެލް ސެޓްފިކެޓް ކުރުމަށް ތީރުން ދައްކާފަ ޑްރޮޕް ޑައުން ބޮކްސް ހުޅުވުމަށްފަހު ލެވެލް ސިލެކްޓް ކުރަން އިނގޭތޯ، އެ ސިލެކްޓެޑް ޓައިޕަށް. އެއަށްފަހު ސެޓްފިކެޓް ނުވަތަ ކޯސް ފުރިހަމަ ކުރި ކަމުގެ ލިޔުމުގަ ބަޔާންކޮށްފަ ގޮތަށް އުނިއިތުރު ކުރުމެއް ނެތި ސަނަދުގެ ނަން ލިޔަން ޖެހޭނީ. ހަމަ ސެޓްފިކެޓްގަ އިންނަ ގޮތަށް އެ ޓައިޓަލް ލިޔަން ޖެހޭނީ އިނގޭތޯ. އެއަށްފަހު މި އިންނަނީ އެވޯޑިން އިންސްޓިޓިއުޝަން. އެއީ ސެޓްފިކެޓް ދޫކުރާ ކޮލެޖް ނުވަތަ ޔުނިވަރސިޓީ އަދި ގައުމު ނެގުމަށްފަހު ޑްރޮޕް ޑައުން ބޮކްސް ހުޅުވުމަށްފަހު ސިލެކްޓް ކުރައްވަން ޖެހޭނީ. ދެން އެޓެންޑެޑް އިންސްޓިޓިއުޝަން، އެއީ ކޯސް ފުރިހަމަ ކުރި ގައުމު އަދި ކިޔެވުމަށް ހާޒިރުވި ކޮލެޖް، ޔުނިވަރސިޓީ ސިލެކްޓް ކުރުމަށް ޑްރޮޕް ޑައުން ބޮކްސް ހުޅުވުމަށްފަހު ސިލެކްޓް ކުރައްވަން ޖެހޭނީ އިނގޭތޯ. ދެން މި އިންނަނީ ސެޓްފިކެޓް ނަމްބަރ. އެއީ އަސްލު އިހްތިޔާރީ އޮޕްޝަނެއް. ސެޓްފިކެޓް ނުވަތަ ކޯސް ފުރިހަމަ ކުރުމުގެ ލިޔުން ލިންކް ކުރާއިރު އެޓެސްޓް ކުރެވިފައިވާކަން ޔަގީން ކުރަން ވާނެ. ސެޓްފިކެޓް އެޓެސްޓް ކުރުމަށްފަހު ތީރުން ދައްކާފަ ގޮތަށް ޔެސް ބަޓަންއަށް ކްލިކް ކޮށްލަވަން ޖެހޭނީ. ކްލިކް ކުރުމަށްފަހު ހުރިހާ ތަނެއް ފުރިހަމަވެފައިވާކަން ކަށަވަރު ކުރުމުން ތީރުން ދައްކާފަ ގޮތަށް ސޭވް ބަޓަންއަށް ކްލިކް ކޮށްލައްވާ. ދެން އެޓެސްޓް ކުރެވިފައިވާ އަދި ސަނަދުގެ ލެވެލް ކަނޑައަޅާފައިވާ ސެޓްފިކެޓް ކޯސް ފުރިހަމަ ކުރުމުގެ ލިޔުމާ ޓްރާންސްކްރިޕްޓް އަޕްލޯޑް ކުރުމަށްފަހު ތީރުން ދައްކާފަ ސޭވް ބަޓަންއަށް ކްލިކް ކޮށްލަން ޖެހޭނީ. އެއަށްފަހު މި ސެޓްފިކެޓް މި އެޅުނީ އިނގޭތޯ. ދެން ސެޓްފިކެޓް އެޑް ކުރުމުން ތީރުން ދައްކާފަ ގޮތަށް ސިސްޓަމް ފެންނާނެ. އެހެންވީމަ ސެޓްފިކެޓް އެޑް ކުރުމުން ސެޓްފިކެޓް ސްޓޭޓް ބަދަލުވެގެން މިދަނީ ޕްރޮސެސްޑް ސްޓޭޓަށް އިނގޭތޯ. އެހެންވީމަ ސެޓްފިކެޓް އެޑް ކުރުމަށްފަހު ޑްރޮޕް ޑައުން ބޮކްސް ތެރޭ މަގާމަށް ޝަރުތު ހަމަކުރަން ބޭނުންކުރި އަދި ޕޮއިންޓް ދީފައިވާ ސެޓްފިކެޓްތައް ސިލެކްޓްކޮށް ތީރުން މި ދައްކާފައި އިން ގޮތަށް އިންކްލޫޑް ބަޓަންއަށް ކްލިކް ކޮށްލުމުން ސެޓްފިކެޓްތައް އެ ލިންކް ކުރެވުނީ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން ވަރަށް ގިނައިން ހަމަ އަނެއް ރިކުއެސްޓް ބެކް ކުރެވިގެން މި ދަނީ ރިކުއެސްޓްގަ ލިންކް ކުރައްވާށޭ، ސެޓްފިކެޓްތައް ލިންކް ކުރައްވާށޭ. ގިނަ ހަމަ އިދާރާތަކަށް ލިންކް ކުރާނެ ގޮތެއް ނުއެއް އިނގޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި ސެޓްފިކެޓަށް އަނެއް މި މޫވް ޓު ނެކްސްޓަށް ގޮސް، އިންކްލޫޑް ނުކޮށް މޫވް ޓު ނެކްސްޓަށް ގޮއްސިއްޔަކާއެއް އެއީ ރިކުއެސްޓަކާ އެ އެއްޗެއް މި ސެޓްފިކެޓެއް ލިންކެއް ނުވާނެ. އިނގޭތޯ؟ އެކަމް މި އިންކްލޫޑް ބަޓަންއަށް ކްލިކް ކޮށްލުމަށްފަހު މޫވް ޓު ނެކްސްޓަށް ދިޔައިމަ މި ރިކުއެސްޓް މި ލިންކް ކުރެވިގެން މި ދަނީ ސެޓްފިކެޓްސްތައް. ދެން ސެޓްފިކެޓްތައް ރަނގަޅަށް ލިންކް ކުރެވުމުން މަތީގައިވާ ސްކްރީންޝޮޓުން ފެންނަ ގޮތަށް ސިސްޓަމުން ފެންނާނެ. އިނގޭތޯ؟ ދެން ހިމަނަން ބޭނުންވާ ހުރިހާ ސެޓްފިކެޓެއް ހިމެނުމަށްފަހު ތީރުން ދައްކާފައި ގޮތަށް މޫވް ޓު ނެކްސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލައްވާ. އެއަށްފަހު މޫވް ޓު ނެކްސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލުމުން އަދަރ އެލަވަންސް ޓެބެއް އޮޓޯއިން ޑައިރެކްޓް ވެގެން ދާނެ. މިގޮތަށް ޑައިރެކްޓް ވުމުން ތީރުން ދައްކާފައި ގޮތަށް މޫވް ޓު ނެކްސްޓް ސްޓެޕް ބަޓަންއަށް ކްލިކް ކޮށްލަން ޖެހޭނެ. އިނގޭތޯ؟ ދެން މި އަންނަނީ ޑޮކިއުމެންޓްސް ބައި. އިނގޭތޯ؟ ރެކްރޫޓްމަންޓް އުސޫލު 2021 ދެވަނަ އިސްލާހުގެ 18 ވަނަ މާއްދާގެ 18.1 ނަންބަރުގެ ޅަވިޔަނީގައި ހުށައެޅުމަށް ބަޔާންކުރާ ހުރިހާ ލިޔެކިޔުންތަކެއް ވަކިވަކިން އަޕްލޯޑް ކުރުމަށް. މިގޮތަށް މިސާލަކަށް މި އަޕްލޯޑް ކުރާނެ A1 ޝީޓް. އިނގޭތޯ؟ ހަމަ އެގޮތަށް A1، A2 އެޕްލިކޭޝަން ދެން މިތަނުގަ ހުންނާނެ ބޭނުންވާ ހުރިހާ ޑޮކިއުމަންޓެއް. އެ ޑޮކިއުމަންޓްސްތައް އެޑް ކުރާނެ. އެޑް ކުރުމަށްފަހުވެސް އަޕްލޯޑް ކުރަން ބޭނުންވާ އިތުރު ލިޔުމެއް އޮތްނަމަ، މިސާލަކަށް މައްސަލަ ލަސްވިކަމުގެ ރިޕޯޓް، ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓް، އެ ލިޔުމަށް އަޕްލޯޑް ކުރުމަށް ތީރުން ދައްކާފައި ގޮތަށް ޑްރޮޕް ޑައުން ބޮކްސްއިން ޑޮކިއުމަންޓް ޓައިޕް ނެގުމަށްފަހު ބޮކްސްގައިވާ މައުލޫމާތު ފުރިހަމަ އެ ލިޔުން އަޕްލޯޑް ކުރައްވަން ޖެހޭނެ. އިނގޭތޯ؟ ދެން ލިޔުން އަޕްލޯޑް ކުރާއިރު ނޯ ބަޓަންއަށް ކްލިކްކޮށް، ލިޔުން އަޕްލޯޑް ކުރުމުން އެޑް ޑޮކިއުމަންޓްސް ޓު ލިސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލަވަން މި ޖެހެނީ. އިނގޭތޯ؟ ބޭނުންވާ ހުރިހާ ޑޮކިއުމެންޓްސްއެއް އަޕްލޯޑް ކުރުމަށްފަހު، ތީރުން ދައްކާފަ ގޮތަށް ފިނިޝް ބަޓަންއަށް މި ކްލިކް ކޮށްލަވަން ޖެހެނީ. ކްލިކް ކޮށްލުމަށްފަހު، ހުރިހާ ޑޮކިއުމެންޓްސް އަޕްލޯޑް ކުރުމަށްފަހު، ތީރުން ދައްކާފަ ގޮތަށް ފިނިޝް އެންޑް ސަބްމިޓް އަދި ކްލިކްއަށް ކްލިކް ކޮށްލަން މި ޖެހެނީ. އެއަށްފަހު އިދާރާ ވެރިފިކޭޝަން ލެވެލްގެ އެކްސެސް ދެވިފައިވާ މުވައްޒަފަށް ޑޮކިއުމެންޓްސް ޗެކްކޮށް، ވެރިފައި ކުރުމަށްފަހު، ސަބްމިޓް ފޯ އެޕްރޫވަލް ބަޓަންއަށް މި ކްލިކް ކޮށްލަން މި ޖެހެނީ. އިނގޭތޯ؟ ސަބްމިޓް ފޯ އެޕްރޫވަލްއަށް ކްލިކް ކޮށްލުމަށް، ބަޓަންއަށް ކްލިކް ކޮށްލުމުން މި ޕޮޕް އަޕް ވިންޑޯ ފެންނާނެ. އިނގޭތޯ؟ ތީރުން ދައްކާފަ ގޮތަށް ސަބްމިޓް ފޯ އެޕްރޫވަލް ބަޓަންއަށް ކްލިކް ކޮށްލުމުން ރިކުއެސްޓް އަދި ކޮމިޝަނަށް މި ފޮނުވަނީ. އިނގޭތޯ؟ މި ކިޔާލަދެވުނީ އެމްޕްލޯއިމަންޓް ރިކުއެސްޓެއް ވިއުގާއަށް އަޅާނެ ގޮތް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަވާލުކޮށްލާނަން ޝަމްހޫނާ. އިނގޭތޯ؟ އެބޭފުޅާ ކިޔާލަދޭނެ ދެން އަނެއް ވިއުގާއަށް ރިކުއެސްޓް އަންނައިރު ދިމާވާ މައިގަނޑު މައްސަލަތަކާ އެ ހައްލު ކުރެވޭނެ ކަންތައްތައް. އިނގޭތޯ؟ އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ މި އިދާރާތަކުން ވަޒީފާ ހަމަޖެއްސުމުގެ ރިކުއެސްޓް ކޮމިޝަންއަށް ފޮނުވާއިރުގަ، އެ ރިކުއެސްޓްތައް އަޅުގަނޑުމެން މިކޮޅުން ބަލާއިރުގަ އާންމު ގޮތެއްގަ ފާހަގަކުރެވޭ މައްސަލަތަކާ އެ މައްސަލަތައް ހައްލު ކުރާނެ ގޮތް. އިނގޭތޯ؟ އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކަށް މަގާމަށް މުވައްޒަފަކު ނެގުމަށް މިނިސްޓްރީ އޮފް ފިނޭންސްއިން ދޫކޮށްފައިވާ ހުއްދަ ލިޔުން. އިއުލާންކޮށްފައިވާ މަގާމަށް މުވައްޒަފަކު ހޯދުމަށް ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް ހޯދާފައިވާ ހުއްދަ ފޯމްގެ ބަދަލުގަ އެހެން ރޭންކެއްގެ މަގާމަށް މުވައްޒަފަކު ހޯދުމަށް ދޫކޮށްފައިވާ ހުއްދަ ފޯމް އެޓޭޗް ކޮށްފައިވުން. މިހާރު އަޅުގަނޑަށް ވަރަށް ގިނަ ފާހަގަކުރެވޭ މައްސަލައެއް މީ އިއުލާންކޮށްފައިން މަގާމަށް ހުއްދަ ހޯދާފައިވާ ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް ހުއްދަ ހޯދާފައިވާ ފޯމްގެ ބަދަލުގަ އެހެން ރޭންކެއްގެ މަގާމަށް މުވައްޒަފަކު ހޯދުމަށް ހޯދާފައި އިންނަ ހުއްދަ ފޯމް އެޓޭޗް ކޮށްފައި އެބަހުރޭ. އެހެންވީމަ އިދާރާތަކުން މި ސަމާލުކަން ދޭންވީ ކަމެއް މީ ރަނގަޅު ހުއްދަ ފޯމް އެޓޭޗް ކުރުން. އިއުލާން. އިއުލާން ޗެކް ކުރާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައްސަލަތައް ހުންނަ ކަމަށް ފާހަގަކުރެވޭ. އެންމެ ފުރަތަމަ މައްސަލައަކަށް މި ދިމާވަނީ މިހާރު އަމަލުކުރަމުން ގެންދާ ސިވިލް ސާވިސްގެ އިދާރީ އަދި ފަންނީ މަގާމުތަކުގެ އަސާސީ ޝަރުތު. އެ މިހާރު އަޅުގަނޑުމެން މި އަމަލު ކުރަމުން މި ގެންދަނީ 10 ވަނަ އިސްލާހު. އެ އިސްލާހުގަ ބަޔާންކޮށްފައިވާ ޝަރުތުތައް ނުހިމަނާ އިއުލާންކޮށްފަ ހުރުން. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ ކުރީގެ އިސްލާހުތަކުގަ މަގާމަށް ކަނޑައަޅާފަ ހުންނަ ޝަރުތުތައް ހިމަނައިގެން އިއުލާންކޮށްފަ، މިސާލަކަށް އިސްލާހު 8 ނޫނީ އިސްލާހު 9ގަ އެ މަގާމަކަށް ކަނޑައަޅާފަ ހުންނަ ޝަރުތުތައް ހިމަނައިގެން އިއުލާންކޮށްފަ ހުންނަކަން ވަރަށް ގިނަ ފާހަގަކުރެވޭ. ހަމަ އެގޮތަށް މަގާމަށް ކަނޑައަޅާފައިވާ ޝަރުތުތަކުގެ ތެރެއިން ހުރިހާ ޝަރުތެއް ނުހިމަނާ އިއުލާންކޮށްފަ ހުންނަކަން ވެސް ފާހަގަކުރެވޭ. މިގޮތުން މިސާލަކަށް، GS 4 ރޭންކަށް އިންނާނެ ތިން ޝަރުތެއް ކަނޑައަޅާފަ އިންނާނެ. އެ ތިން ޝަރުތުގެ ތެރެއިން ދެ ޝަރުތެއް ހިމަނައިގެން އިއުލާން ކޮށްފަ ހުންނަކަން އެބަ ފާހަގަކުރެވޭ. ސީއެސް ވިއުގަ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާ ހަމަ ނުކޮށް އިއުލާން ކޮށްފަ ހުންނަކަން ވެސް ފާހަގަކުރެވޭ. މީވެސް އަޅުގަނޑުމެން އެއްކަލަ ރިކުއެސްޓް ޗެކްކޮށްލާއިރުގަ ބައެއްފަހަރު ދިމާވާ މައްސަލައެއް. އެހެންވީމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ މިކަމަށް. އެއީ އިއުލާން ކުރުމުގެ ކުރިން އެ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާ ހަމަކުރުމަށް ޖޮބް ރެސްޕޮންސިބިލިޓީ ޗޭންޖް ރިކުއެސްޓެއް ފޮނުވަން ވާނެ. އެހެންމަ ޖޮބް ރެސްޕޮންސިބިލިޓީ ޗޭންޖް ރިކުއެސްޓް ފޮނުވުމަށް ފަހު އެ ރިކުއެސްޓް އަދާ ހަމަކޮށްފަ ދެން އިއުލާން ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން ވާނެ. މިހާރު މި ސްކްރީނުން މި ހުރިހާ ޕާޓިސިޕެންޓުންނަށް ވެސް ފެންނާނެ ޖީއެސް 3ގެ އޮފިސާ ކްލެސިފިކޭޝަން މަގާމުގެ ޝަރުތާ ޖީއެސް 4ގެ އޮފިސާ ކްލެސިފިކޭޝަން މަގާމުގެ ޝަރުތު. އެހެންމަ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް މިހާރު ޖީއެސް 3ގެ މަގާމަށް ކަނޑައަޅާފަ އިންނާނެ ދެ ޝަރުތެއް 10 ވަނަ އިސްލާހުގަ. މީގެ ތެރެއިން އެއް ޝަރުތު ހިމަނައިގެން އިއުލާން ކޮށްފަ ހުންނަކަން ފާހަގަކުރެވޭ. ހަމަ އެގޮތަށް ޖީއެސް 4ގެ ރޭންކަށް ކަނޑައަޅާފަ މީނީ ތިން ޝަރުތު. މި ތިން ޝަރުތުގެ ތެރެއިން ދެ ޝަރުތު ހިމަނައިގެން އިއުލާން ކޮށްފަ ހުންނަކަން ފާހަގަކުރެވޭ. އެހެންމަ މިގޮތަށް ބައެއް ފަހަރުގަ، އެހެންމަ މިގޮތަށް ބައެއް ޝަރުތުތައް ނުހިމަނާ އިއުލާން ކޮށްފަ ހުންނަކަން ފާހަގަކުރެވޭތީވެ، އިއުލާން ބާތިލް ކޮށްލަން ޖެހޭ ފަހަރުތައް ވެސް އެބަ ކުރިމަތިވޭ. އެއީ ހުރިހާ ޝަރުތުތައް ހިމަނައިގެން އިއުލާން ނުކުރާ ކަމަށް ވަންޏާ މަގާމަށް ކުރިމަތިލާން ތިބޭ ފަރާތްތަކަށް އޮންނަ ފުރުސަތު ހަނިވެގެން ދާ ކަމަށް އެބަ ފާހަގަކުރެވޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް އިއުލާން ކުރައްވާއިރު އެ މަގާމަކަށް ކަނޑައަޅާފަ ހުންނަ ރަނގަޅު ޝަރުތުތައް އަދި ހުރިހާ ޝަރުތުތައް ހިމަނައިގެން އިއުލާން ކުރުން. އެހެންމަ އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އެއީ އަޅުގަނޑުމެން ރިކުއެސްޓް މިކޮޅުން ޗެކްކޮށްލާއިރުގަ އާންމުގޮތެއްގަ އިއުލާންގަ އެންމެ ގިނަ މައްސަލަ ހުންނަ ކަމަށް މި ފާހަގަކުރެވެނީ. ދެން ވެސް ފާހަގަކުރެވޭ ކަމެއް އެއީ އެއް ރޭންކުގެ އިދާރީ އަދި ޓެކްނިކަލް މަގާމްތަކުގެ ޝަރުތުތައް އޮޅުވާލައިގެން އިއުލާން ކޮށްފަ ހުންނަކަން. މީ މަދުން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައްސަލައެއް. މިސާލަކަށް އެމްއެސް 2 ރޭންކުގެ އިދާރީ ކްލެސިފިކޭޝަން މަގާމަކަށް އިއުލާން ކުރާއިރުގަ އެމްއެސް 2ގެ ޓެކްނިކަލް އޮފިސާ ކްލެސިފިކޭޝަން މަގާމުގެ ޝަރުތު ހިމަނައިގެން މިއޮންނަނީ އިއުލާން ކޮށްފަ. އެހެންމަ މިކަހަލަ ހާލަތެއް މެދުވެރި ވެއްޖެ ކަމަށް ވާނަމަ މީ ހަމަ ސީދާ އިއުލާން ބާތިލް ކުރެވިދާނެ ހާލަތެއް. އެހެންމަ މިކަމަށް ވެސް ވަރަށް ބޮޑަށް އިދާރާތަކުން ސަމާލުކަން ދޭންވާނެ އިއުލާން ކުރާއިރު، އެ މަގާމަކަށް ކަނޑައަޅާފަ އޮންނަ ރަނގަޅު ޝަރުތުތައް ހިމަނައިގެން އިއުލާން ކުރުން. އިދާރީ މަގާމެއް ވެއްޖެތާ އިދާރީ ކްލެސިފިކޭޝަންގެ ޝަރުތު ހިމަނައިގެން އިއުލާން ކުރުން. އަދި ޓެކްނިކަލް މަގާމެއް ވެއްޖެނަމަ އެ ޓެކްނިކަލް އޮފިސާ ކްލެސިފިކޭޝަންގެ މަގާމުގެ ޝަރުތު ހިމަނައިގެން އިއުލާން ކުރުން. ސީއެސް ވިއުގައި މަގާމުގެ ޕްރޮފައިލްގަ ކަނޑައަޅާފައިވާ ހުރިހާ ތައުލީމީ ރޮނގުތައް އަދި މަސައްކަތް ދާއިރާތައް ނުހިމަނާ އިއުލާން ކޮށްފަވުން. މިވެސް ވަރަށް ގިނަ ފާހަގަކުރެވޭ މައްސަލައެއް. އެ މަގާމަކަށް ވިއުގައިން ކަނޑައަޅާފަ ހުންނަ ހުރިހާ ތައުލީމީ ރޮނގުތައް ނުހިމަނާ އިއުލާން ކޮށްފަ. މިސާލަކަށް، މި މަގާމަށް ކަނޑައަޅާފަ މީނީ އެކައުންޓިން، އެޑްމިނިސްޓްރޭޝަން، ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން، ބިޒްނަސް މެނޭޖްމަންޓް، ފައިނޭންސް މެނޭޖްމަންޓް އަދި ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަންގެ ތައުލީމީ ރޮނގު. މި ހުރިހާ ރޮނގުތަކުގެ ތެރެއިން މިސާލަކަށް އެކައުންޓިން އެ ތައުލީމީ ރޮނގު ނުހިމަނާ އެބަހުރި އިއުލާން ކޮށްފަ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އެއްކަލަ ވަޒީފާ ކުރިމަތިލާން ތިބޭ ފަރާތްތަކަށް އޮތް ފުރުސަތު ހަނިވެގެން ދާނެ. އެހެންވީމަ، ހުރިހާ އިދާރާތަކުން ވެސް އިއުލާން ކުރާއިރު ސަމާލުކަން ދޭންވީ ވަރަށް މުހިއްމު ކަމެއް މީ، އެ މަގާމަކަށް ވިއުގައިން ކަނޑައަޅާފަ ހުންނަ ހުރިހާ ތައުލީމީ ރޮނގުތައް ހިމަނައިގެން އިއުލާން ކުރުމަށް ސަމާލުކަން ދިނުން. ހަމަ އެއާ އެއްގޮތަށް އެ މަގާމަކަށް ވިއުގައިން ވިއުގައިން ކަނޑައަޅާފައިވާ މަސައްކަތް ދާއިރާތައް ހިމަނައިގެން ވެސް އިއުލާން ކުރުން. ބައެއް ހާލަތްތަކުގަ މިސާލަކަށް ބައެއް ހާލަތްތަކުގަ އެބަ ދިމާވޭ، ހުރިހާ މަސައްކަތް ދާއިރާތައް ނުހިމަނާ އިއުލާން ކޮށްފަ ހުންނަކަން. އެހެންމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާ ކަމެއް އެއީ، މަގާމަކަށް ކަނޑައަޅާފަ ހުންނަ ހުރިހާ މަސައްކަތް ދާއިރާތައް ހިމަނައިގެން އިއުލާން ކުރުން. ޓެކްނިކަލް ކޯ ނުވަތަ ޕްރިފާޑް ޑިސިޕްލިން ކަނޑައަޅާފަ މަގާމްތަކަށް އިއުލާން ކުރާއިރު، އެ ޑިސިޕްލިންތައް ނުހިމަނާ އިއުލާން ކޮށްފަވުން. އެހެންމަ އިއުލާންގެ ނަމޫނާ ފޯމެޓްގަވެސް ބަޔާންކޮށްފަ އިންނާނެ މަގާމުގެ ތައުލީމީ މަގާމަށް ކޯ ޑިސިޕްލިން ކަނޑައަޅާފަ ވާނަމަ، ކޯ ޑިސިޕްލިންތައް ވަކިން ފާހަގަކުރުމުން އަދި ހަމަ އެގޮތަށް މަގާމަށް ޕްރިފާޑް ޑިސިޕްލިން ކަނޑައަޅާފަ ވާނަމަ، ޕްރިފާޑް ޑިސިޕްލިންތައް ވަކިން ވެސް ފާހަގަކުރުމަށް. އެހެންމަ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައްސަލައެއް ޕްރިފާޑް ޑިސިޕްލިން ނޫނީ ކޯ ޑިސިޕްލިން ކަނޑައަޅާފަ ހުންނަ މަގާމްތަކުގެ ޑިސިޕްލިންތައް ވަކިން ފާހަގަކޮށްފަ ނެތުން. ދެން އުސޫލުގަ ވެސް ބަޔާންކޮށްފަ އިންނާނެ ޕްރިފާޑް ޑިސިޕްލިން ނޫނީ ކޯ ޑިސިޕްލިން ކަނޑައަޅާ މަގާމެއް ނަމަ، އެ ޑިސިޕްލިންއަށް ދެވޭ އިތުރު މާކްސް ދިނުމަށް އިއުލާންގަ ބަޔާން ކުރަން ވާނެ ކަމަށް. އެހެންވީމަ، އިދާރާތަކުން އިއުލާން ކުރާއިރުގަ މި ޕޮއިންޓް ވެސް ހިމަނަން ވާނެ އިނގޭތޯ. އެއީ ޕްރިފާޑް ޑިސިޕްލިން ނޫނީ ކޯ ޑިސިޕްލިން ކަނޑައަޅާ މަގާމެއް ނަމަ، އެ މަގާމުގެ ކޯ ޑިސިޕްލިންތައް ނޫނީ ޕްރިފާޑް ޑިސިޕްލިންތައް ހިމެނުމަށް ފަހު، އެފަދަ ޑިސިޕްލިންއާ ގުޅޭ ސަނަދެއް ހުށަހަޅާފަ އޮތްނަމަ، އެޔަށް ދެވޭ މާކްސްތައް ވެސް، އެޔަށް ދެވޭ މާކްސް އެއީ 5 މާކްސް އިނގޭތޯ، އެ މާކްސް ދެވޭނެ ކަމަށް އިއުލާންގަ ބަޔާންކޮށްފަ އޮންނަން ވާނެ. އެހެންމަ އެ ޕޮއިންޓް ވެސް ހިމަނައިގެން އިއުލާން ކުރަން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން ވާނެ. ދެން ފާހަގަކުރެވޭ ކަމެއް އެއީ ޖަދުވަލް 1ގަ ހިމަނާފައިވާ އިއުލާންގެ ނަމޫނާ ފޯމެޓާ އެއްގޮތަށް އިއުލާން ކޮށްފަ ނުހުންނަކަން. އެހެންމަ އިދާރާތަކުން ސަމާލުކަން ދޭންވީ ކަމެއް އެއީ ޖަދުވަލް 1ގެ އިއުލާންގެ ނަމޫނާ ފޯމެޓާ އެއްގޮތަށް އިއުލާން ކުރުމަށް ސަމާލުކަން ދިނުން. މިސާލަކަށް ހުށަހަޅަން ޖެހޭ ލިޔުންތަކުގަ، ތަޖުރިބާގެ ލިޔުންތަކުގަ އިންނާނެ، ހ ށ ނ ރ ޅ ބ. މި މާއްދާތައް ހުންނާނެ. އެކަމް މީގެ ތެރެއިން ބައެއް މާއްދާތައް އުނިކޮށްފަ އިއުލާން ކުރާކަން ވެސް އެބަ ފާހަގަކުރެވޭ. އެހެންވީމަ އަޅުން ބޮޑަށް މި އެދެނީ އިއުލާން ކުރާއިރުގަ ޖަދުވަލް 1ގެ އިއުލާންގެ ނަމޫނާ ފޯމެޓާ އެއްގޮތަށް އިއުލާން ކުރުމަށް. ވަޒީފާއަށް އެދޭ ފޯމް. ރިކުއެސްޓް ބަލާއިރުގަ ވަޒީފާއަށް އެދޭ ފޯމްގަ ވެސް، ވަޒީފާއަށް އެދޭ ފޯމް ފުރިހަމަ ކުރުމުގަ ވަރަށް ގިނަ މައްސަލަތައް ހުންނަ ކަމަށް ފާހަގަކުރެވޭ އިނގޭތޯ. އެހެންމަ މިހާރު މި ފެންނަނީ އަޅުގަނޑުމެން މި އެންމެ ފަހުން އާއްމު ކުރެވުނު ރެކްރޫޓްމަންޓް އުސޫލުގަ ހިމަނާފައިން ވަޒީފާއަށް އެދޭ ފޯމް. އެހެންމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ވާނެ އެޕްލިކެންޓް ހުށަހަޅާފަ ވަނީ އެންމެ ފަހުގެ ފޯމްތޯ. އުސޫލުގެ ޖަދުވަލް 2ގަ ހިމަނާފައިވާ ވަޒީފާއަށް އެދޭ ފޯމް ހިމަނާފަ ނުވުން. އަޅުން ކުރިން ވެސް ދެންނެވި ގޮތަށް މީ ވަރަށް ގިނަ ފާހަގަކުރެވޭ މައްސަލަތައް. ކުރީގަ ބޭނުންކުރަމުން ގެންދިޔަ އެޕްލިކޭޝަން ފޯމްތައް އެބަ ހުރޭ ބައެއްފަހަރު ހުށަހަޅާފަ. އެހެންވީމަ އެޕްލިކޭޝަން ފޯމްތައް އިދާރާ ބަލައިގަންނައިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ މި ބަލައިގަނެވެނީ ކޮން ފޯމެއްކަން، އެންމެ ފަހުގެ ފޯމްކަން ނޫނީ. ވަޒީފާއަށް އެދޭ ފޯމާއެކު ހުށަހަޅާ ލިޔުންތަކުގެ ތަފްސީލް ނަންބަރު 4ގަ ހިމަނާފަ ނުވުން. އެހެންމަ އެޕްލިކޭޝަން ފޯމްގަ އިންނާނެ ވަޒީފާއަށް އެދި ހުށަހަޅާ ހުރިހާ ލިޔުންތައް ބަޔާންކުރާ ޗެކްލިސްޓް. އެހެންމަ މިބައިގަ އެޕްލިކެންޓް ހުށަހަޅާ ހުރިހާ ލިޔެކިޔުންތަކެއް ވަކިވަކިން ބަޔާންކޮށްފަ ހުންނަން ވާނެ. އެޕްލިކޭޝަން ފޯމްގެ 5 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ވަޒީފާއަށް އެދޭ ފަރާތުގެ އިގުރާރު ބައި ފުރިހަމަކޮށްފަ ނުވުން. އެޕްލިކެންޓް އެޕްލިކޭޝަން ފޯމް އިދާރާއަށް ހުށަހަޅާއިރު އިދާރާއިން އެ ފޯމް ބަލައިގަންނަ ފަރާތް ޖެހޭނެ ޗެކްކުރަން ވަޒީފާއަށް އެދޭ ފަރާތުގެ އިގުރާރު ބައި އެއްކޮށް ފުރިހަމަކޮށްފަ އެބައޮތްތޯ. އެއީ ރިކުއެސްޓް މިކޮޅަށް އަންނައިރު އަޅުގަނޑުމެން އެޕްލިކޭޝަން ފޯމް ޗެކްކޮށްލާއިރުގަ ބައެއް ފަހަރަށް އެބަ ފެނޭ ވަޒީފާއަށް އެދޭ ފަރާތުގެ ސޮއިކޮށްފަ ނުވާކަން ނޫނީ ތާރީހު ޖަހާފަ ނުވާކަން. އެހެންމަ މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. އިދާރާއިން އެޕްލިކޭޝަން ފޯމް ބަލައިގަންނަ ފަރާތް ޖެހޭނެ މި ހުރިހާ ކަމެއް ކަށަވަރު ކުރަން. އެހެންމަ އެޕްލިކެންޓް އެޕްލިކޭޝަން ފޯމްގެ ހުރިހާ ބައެއް ރަނގަޅަށް ފުރިހަމަ ކޮށްފަވާކަން ކަށަވަރު ކުރަން ޖެހޭނެ. ހާއްސަ ގޮތެއްގަ ވަޒީފާއަށް އެދޭ ފަރާތުގެ އިގްރާރުގަ މި ވަޒީފާ އަދާކުރަން ޖެހޭ އޮފީހުގަ ތިޔަ ފަރާތުގެ މަންމަ، ބައްޕަ، ދަރިއެއް، އަނބެއް، ފިރިއެއް، އެއްބަނޑުއެއްބަފާ މީހެއް، އެއްބަނޑު މީހެއް ނުވަތަ އެއްބަފާ މީހެއް ވަޒީފާ އަދާކުރަމުން ދޭތޯ. އެއީ، އެހެންމަ ވަޒީފާ އަދާކުރާ އިދާރާގަ އާއިލީ ގޮތުން ގާތްގުޅުމެއް އޮތް ފަރާތެއް މަސައްކަތް ކުރަމުން ދާކަން ނުވަތަ ނޫންކަން. މިބައި ވަރަށް ގިނަ ފުރިހަމަ ކޮށްފަ ނުވާކަން ފާހަގަކުރެވޭ. އެހެންމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އެއީ، އިދާރާއިން އެޕްލިކޭޝަން ފޯމް ބަލައިގަންނައިރު، އެޕްލިކެންޓް ފޯމްގެ ހުރިހާ ބައެއް ފުރިހަމަ ކޮށްފަވޭތޯ ޗެކްކުރުން. ދެންވެސް ފާހަގަކުރެވޭ ކަމެއް އެއީ، އިދާރާއިން އެޕްލިކޭޝަން ފޯމް ބަލައިގަތުމަށްފަހު، އިދާރާގެ ބޭނުމަށް ފުރިހަމަ ކުރަންޖެހޭ ބައި ފުރިހަމަ ނުކޮށް، އެޕްލިކޭޝަން ފޯމް ރިކުއެސްޓާއެކީ އެޓޭޗް ކޮށްފަ ހުރުން. އެހެންމަ މިވެސް ފާހަގަކޮށްލަންޖެހޭ، މިވެސް ސަމާލުކަން ދޭންވީ ކަމެއް، އެޕްލިކޭޝަން ފޯމް އިދާރާއިން ބަލައިގަތުމަށްފަހު، އެ އެންޓްރީ ކުރެވުނު، އެންޓްރީ ކުރި މުވައްޒަފުގެ ހުރިހާ މައުލޫމާތުތައް ބަރާބަރަށް އެންޓާ ކުރުން. ވަޒީފާ ކުރިމަތިލާ ފަރާތާ އާއިލީ ގޮތުން ގާތް ގުޅުމެއް އޮތް ފަރާތެއް އިދާރާގަ މަސައްކަތް ކުރާކަން ބަޔާންކޮށްފައިވާނަމަ، އެ ފަރާތަކީ މުވައްޒަފުގެ މަސައްކަތްތައް ސީދާ ގޮތުން ސުޕަވައިޒް ކުރަން ޖެހޭ ފަރާތެއްތޯ އަދި އެ ފަރާތަށް ސީދާ ގޮތުން ރިޕޯޓް ކުރަން ޖެހޭކަން ނުވަތަ ނޫންކަން ސާފުކޮށްދޭ ތަފްސީލީ ލިޔުމެއް އިދާރާ ހިމެނުމަށް. އެމަ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް މި ވަޒީފާއަށް އެދި ހުށަހަޅާ ފަރާތުން ވަޒީފާ އަދާކުރަން ޖެހޭ އޮފީހުގަ އެ ފަރާތުގެ އާއިލީ ގޮތުން ގާތްގުޅުމެއް އޮތް ފަރާތެއް ވަޒީފާގަ އެ އިދާރާގަ މަސައްކަތް ކުރާނަމަ، އަޅުގަނޑުމެން ބޭނުންވާނެ ލިޔުމެއް އިނގޭތޯ. އެއީ އެ ފަރާތަކީ މުވައްޒަފުގެ މަސައްކަތްތައް ސީދާ ގޮތުން ސުޕަވައިޒް ކުރަން ޖެހޭ ފަރާތެއްކަން އަދި އެ ފަރާތަށް ސީދާ ގޮތުން ރިޕޯޓް ކުރަން ޖެހޭ ކަން ނުވަތަ ނޫންކަން ސާފުކޮށްދޭ ތަފްސީލީ ލިޔުމެއް ރިކުއެސްޓްގަ ހިމަނާލަން ބޭނުންވާނެ. ކުރިން ވެސް އަޅުން މި ބައި ޚިޔާލުދީފަ އިންނާނެ. އެއީ އިދާރާން އެޕްލިކޭޝަން ފޯމް ބަލައިގެން ފަރާތުގެ މައުލޫމާތު ފުރިހަމަ ބަޔާންކޮށްފަ ނެތުން. އެހެންމަ މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. އެޕްލިކޭޝަން ފޯމް އިދާރާ ބަލައިގަތުމަށްފަހު، އެ ފޯމް ބަލައިގެން ފަރާތުގެ މައުލޫމާތުތައް އިދާރާގެ ބޭނުމަށް މި ބައިގަ ހިމަނަން ވާނެ އިނގޭތޯ. އެހެންމަ ރިކުއެސްޓް މިކޮޅަށް ފޮނުވާއިރުގަ ބައެއް ފަހަރުގަ ހުރޭ މި ބައިވެސް ނުހިމަނާ ފޮނުވާފަ. އެހެންމަ ފުރިހަމަ އެޕްލިކޭޝަން ފޯމް އެބަ ޖެހޭ ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރަން. އެއީވެސް ދިމާވާ މައްސަލައެއް. ބައެއް ފަހަރުގަ މި ސޮފްހާތައް މަދުވާ ކަމަށް ވެސް އެބަ ފާހަގަކުރެވޭ. އެޕްލިކޭޝަން ފޯމްގެ ހުރިހާ ސޮފްހާތައް ވެސް މަދުވާކަން އެބަ ފާހަގަކުރެވޭ. ޖަދުވަލު 2ގަވާ އެޕްލިކޭޝަން ފޯމް ހުށަހަޅާފަ ނުވާނަމަ އަމަލު ކުރާނީ ކިހިނެއް؟ ވަޒީފާއަށް އެދި ހުށަހަޅާފަވަނީ މި އުސޫލުގެ 5.1ގެ ހާގަ ބަޔާންކޮށްފަވާ ފޯމް ނޫންނަމަ އަމަލު ކުރާނީ ތިރީގަވާ ގޮތުގެ މަތިންނެވެ. ބައެއް ފަހަރު އެޕްލިކެންޓް އެބަ ހުށަހަޅާ ކުރީގެ އެޕްލިކޭޝަން ފޯމް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އިދާރާތަކުން އަމަލު ކުރަން ވާނީ އަޅުން މި ދަންނަވާ ގޮތަށް އިނގޭތޯ. އެ ސްކްރީނިން މަރުހަލާތަކުގަ އެކަން ފާހަގަކޮށް، ވަޒީފާއަށް އެދިފައިވާ ފަރާތަށް ލިޔުމުން އެކަން އަންގާ ރަނގަޅު ފޯމް ހުށަހެޅުމަށް 48 ގަޑިއިރު އިދާރާއިން ދޭންވާނެ. އެހެންމަ މިކަން ސްކްރީނިން މަރުހަލާގަ އެ ފަރާތުގެ އެޕްލިކޭޝަން ފޯމް ޗެކްކޮށްލާއިރުގަ ފާހަގަކުރެވިފަ މިއޮތީ ކުރީގެ އެޕްލިކޭޝަން ފޯމެއް ހުށަހަޅާފަކަން. އެހެންމަ މިގޮތަށް ފާހަގަކުރެވިފައިވާނަމަ، ލިޔުމުން އެޕްލިކެންޓަށް އަންގަންވާނެ ރަނގަޅު ފޯމް ހުށަހެޅުމަށް އަދި 48 ގަޑިއިރުގެ މުހުލަތެއް އިދާރާއިން ދޭންވާނެ. މި ދެވޭ މުއްދަތު ސަރުކާރުގެ ބަންދު ދުވަހަކާ، ސަރުކާރު ބަންދު މުއްދަތަކާ ދިމާ ވެއްޖެނަމަ ފޯމް ހުށަހަޅާނީ އީމެއިލް މެދުވެރިކޮށް. މިގޮތަށް ފުރުސަތު ދޭއިރު ކުރިން ހުށަހަޅާފައިވާ ފޯމްގަ ހިމަނާފައިވާ މައުލޫމާތާ ފުށު ނާރާނެހެން ވަޒީފާއަށް އެދޭ ފޯމް ފުރާފައިވާކަން އިދާރާއިން ކަށަވަރު ކުރަންވާނެ. މީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއީ ބައެއް ފަހަރުގަ ފަހުގެ ފޯމާ ކުރީގެ ފޯމްގެ އެ ހުންނަ މައުލޫމާތުތައް އަޅާ ކިޔާއިރުގަ މައުލޫމާތުތައް ބަދަލުވެފަ ހުންނަކަން ފާހަގަކުރެވޭ، ފުށުއަރާފަ ހުންނަކަން ފާހަގަކުރެވޭ. އެހެންމަ މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ ކަމެއް. އެންމެ ފުރަތަމަ އިދާރާއިން އެޕްލިކެންޓް ހުށަހަޅާ އެޕްލިކޭޝަން ފޯމްގަ ފުރާފަ ހުންނަ މައުލޫމާތުތަކާ، އެންމެ ފަހުގެ އެޕްލިކޭޝަން ފޯމްގަ ފުރާފަ ހުންނަ މައުލޫމާތުތަކާ ފުށު ނާރާނެ ގޮތަށް އެޕްލިކޭޝަން ފުރާފަ ހުރިކަން. އެހެންމަ މިކަންތައް އިދާރާއިން ކަށަވަރު ކުރަން ވާނެ. ކަށަވަރު ކުރުމަށް ފަހު، އެންމެ ފުރަތަމަ ހުށަހަޅާފައި ކުރީގެ އެޕްލިކޭޝަން ފޯމާ އެންމެ ފަހުގެ އެޕްލިކޭޝަން ފޯމް ފޮނުވަން ވާނެ. ރިކުއެސްޓްގަ އެޓޭޗް ކުރާއިރު އެ ދެ ޑޮކިއުމެންޓް ވެސް އެޓޭޗް ކުރަން ވާނެ. އެއީ ސީއެސް ވިއުގަ މެދުވެރިކޮށް ވަޒީފާއަށް ހަމަޖައްސަން ހުށަހަޅާއިރު ކުރީގެ ފޯމް ވެސް އެޓޭޗް ކުރަން ވާނެ. އެހެންމަ ދެ ފޯމް ވެސް އެޓޭޗް ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ވާނެ. އެހެންމަ މި ދީފާވާ މުއްދަތުގަ ފޯމް ހުށަހަޅާފަ ނުވާނަމަ، އެ ހުށަހެޅުމެއް ބަލާނީ ޝަރުތު ފުރިހަމަ ނުވާ ހުށަހެޅުމެއް ގޮތަށް. ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު. ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ސާފު ކޮޕީއެއް ހިމަނާފަ ނުވުން. މީ މަދުން ނަމަވެސް އަޅުގަނޑުމެންނަށް ދިމާވާ މައްސަލައެއް. ރިކުއެސްޓްގެ އައިޑީ ކާޑުގެ ކޮޕީ ޗެކްކޮށްލާއިރުގަ އެބަހުރޭ ބައެއްފަހަރު ސާފު ނޫން ކޮޕީއެއް އެޓޭޗް ކޮށްފަ. އެހެންވީމަ ބައެއްފަހަރު އުނދަގޫވޭ އެއީ ކޮން ފަރާތެއްގެ އައިޑީ ކާޑްގެ ކޮޕީއެއްކަން ދެނެގަންނަން. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް އެއީ ސާފު ކޮޕީއެއް ރިކުއެސްޓްގަ ހިމެނުން. ދެން އައިޑީ ކާޑްގެ މުއްދަތު ހަމަވެފަ އޮތްކަމަށް ވާނަމަ، އައިޑީ ކާޑްގެ ބަދަލުގަ ބަލައިގަނެވިދާނެ ލިޔުމެއް ނޫނީ މުއްދަތު ހަމަ ނުވި ކަމަށް ވާނަމަވެސް، އައިޑީ ކާޑްގެ ބަދަލުގަ ބަލައިގަނެވިދާނެ ތިން ލިޔުމެއް އިންނާނެ. އެއީ އުފަންދުވަހުގެ ސެޓްފިކެޓް، ޕާސްޕޯޓް، ޑްރައިވިން ލައިސަންސް. އެހެންމަ މި ތިން ލިޔުމުގެ ތެރެއިން ކޮންމެސް އެއް ލިޔުމެއް ވަޒީފާއަށް އެދޭ ފަރާތުން އެޕްލިކޭޝަން ފޯމާއެކީ ހުށަހެޅި ކަމުގަ ވީނަމަވެސް، އިދާރާއިން އެ ލިޔުމެއް ބަލައިގަންނަން ވާނެ. ތައުލީމީ ސެޓްފިކެޓްތައް. އިއުލާނެކޭ އެއްގޮތަށް ތައުލީމީ ސެޓްފިކެޓްތައް ލިންކް ކުރުމުގަ ވަރަށް ގިނަ މައްސަލަތައް ދިމާވާކަން ފާހަގަކުރެވޭ. އެގޮތުން މަގާމަށް ޝަރުތު ހަމަކުރަން ބޭނުންކުރި ސެޓްފިކެޓް އަދި އިތުރަށް ތައުލީމީ ބަޔަށް ޕޮއިންޓް ދިނުމަށް ބޭނުންކޮށްފައިވާ ސެޓްފިކެޓް ރިކުއެސްޓްގެ ސެޓްފިކެޓް ބަޔަށް ލިންކު ކޮށްފަ ނުވުން. މީ ވަރަށް ގިނައިން ދިމާވާ މައްސަލައެއް. ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް މިކޮޅުން ބަލާއިރުގަ ފާހަގަކުރެވޭ މައްސަލައެއް. ޝަރުތު ހަމަކުރަން ބޭނުންކުރި ސެޓްފިކެޓް އަދި އިތުރަށް ތައުލީމީ ބަޔަށް ޕޮއިންޓް ދިނުމަށް ބޭނުންކޮށްފައިވާ ސެޓްފިކެޓް ރިކުއެސްޓްގެ ސެޓްފިކެޓް ބަޔަށް ލިންކު ކޮށްފަ ނުހުންނަކަން. އޭގެ ބަދަލުގަ ޑޮކިއުމެންޓް ބަޔަށް މި ހުންނަނީ ސެޓްފިކެޓްތައް އެޓޭޗް ކޮށްފަ. އެހެންމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް، ސްޓެޕް ބައި ސްޓެޕް ކުރިއަށް ދާއިރުގަ ހަތަރު ވަނަ ސްޓެޕަކަށް އިންނާނެ ސެޓްފިކެޓްތައް ލިންކު ކުރާ ބައި. އެހެންމަ އެތަނަށް ގޮއްސަ ޝަރުތު ހަމަކުރަން ބޭނުންކުރި ސެޓްފިކެޓް އަދި އިތުރަށް ތައުލީމީ ބަޔަށް ޕޮއިންޓް ދިނުމަށް ބޭނުންކުރި ސެޓްފިކެޓްތައް ރިކުއެސްޓްގެ ސެޓްފިކެޓް ބަޔަށް ލިންކު ކުރުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ތައުލީމީ ސެޓްފިކެޓްތައް މިކޮޅުން ޗެކްކޮށްލާއިރުގަ ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ އެޓެސްޓް ކޮށްފަ ނުހުންނަ ކަން. އެހެންމަ މިހާރު އެޓެސްޓް ކުރަން ޖެހޭނެ 1 ޖެނުއަރީ 2021ގެ ފަހުން އެޓެސްޓް ކުރާއިރުގަ އަމަލު ކުރަން މި ޖެހެނީ ބާ ކައުންސިލް ގަވާއިދާ އެއްގޮތަށް އެޓެސްޓް ކުރުމަށް. ލޯކަލް ޕްރޮގްރާމްތައް ފުރިހަމަ ކުރުމުން ދޭ ލޯކަލް ސަނަދުތައް ނުވަތަ ކޯސް ނިންމިކަމުގެ ލިޔުން ދަރަޖަކޮށްފަ ނެތުން. ދިވެހިރާއްޖޭގެ ޔުނިވާސިޓީއަކުން ނޫނީ ކޮލެޖަކުން ދޫކުރާ ލޯކަލް ސަނަދުތަކަކީ އެ އިދާރާއަކުން އެ ސަނަދެއްގެ ލެވެލް ކަނޑައަޅާ ވެލިޑޭޓް ކުރަން ޖެހޭ ސަނަދެއް. އެހެންމަ އެއީ މިސާލަކަށް ޑިޕްލޮމާ ފެންވަރުގެ ސަނަދެއް ހުށަހަޅާފަ އޮތްކަމަށް ވަންޏާ އިދާރާއިން ޖެހޭނެ އެ ސަނަދަކީ ޑިޕްލޮމާ ފެންވަރުގެ ސަނަދެއްކަން ކަނޑައަޅަން. އެހެންމަ މީވެސް އަޅުގަނޑުމެންނަށް ދިމާވާ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައްސަލައެއް. ސެޓްފިކެޓްތައް ލިންކު ކޮށްފަ ހުންނައިރުގަ، އެ ސެޓްފިކެޓްތައް ޗެކްކޮށްލާއިރުގަ، ސެޓްފިކެޓްތަކުގެ ލެވެލް ކަނޑައަޅާފަ ނުހުންނަކަން. އެހެންމަ ސެޓްފިކެޓްތައް ލިންކު ކުރާއިރުގަ، ސެޓްފިކެޓްތައް އެޓެސްޓް ކޮށްފަ ހުންނަކަން، އަދި އޭގެ އިތުރުން ސެޓްފިކެޓްތައް ލެވެލް ކަނޑައަޅާފަ ހުންނަކަން ވެސް އިދާރާއިން ޖެހޭނެ ކަށަވަރު ކުރަން. ވަގުތީ ނަތީޖާ ޝީޓުތަކާ ޕްރޮވިޝަނަލް ނަތީޖާތައް ބަލައިގަނެ އެ ސެޓްފިކެޓްތަކުން ޝަރުތު ހަމަކޮށް އަދި މާކްސް ދީފަވުން. އުސޫލުގަ ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްފަވާނެ ސާނަވީ އަދި މަތީ ސާނަވީ އިމްތިހާނުގެ ނަތީޖާތަކުގެ ތެރެއިން ޕްރޮވިޝަނަލް ނަތީޖާ ނޫނީ ވަގުތީ ނަތީޖާތަކުގަ ހުންނަ ގްރޭޑްތަކަށް ބަލައިގަނެ އެއަށް އެ ސެޓްފިކެޓްތައް، ޕްރޮވިޝަނަލް ސެޓްފިކެޓްތައް ޝަރުތު ހަމަކުރުމުގަ ބަލައި ނުގަނެވޭނެކަން. އެހެންމަ މިގޮތަށް އުސޫލުގަ ބަޔާންކޮށްފަ އޮތަސް ވެސް ބައެއް އިދާރާތަކުން އެބަ ހުރޭ ޕްރޮވިޝަނަލް ސެޓްފިކެޓްތަކަށް ބަލައިގެން އެ މަގާމަށް ޝަރުތު ހަމަކޮށްފަ. ސީއެސް ވިއުގައިން މަގާމަށް ކަނޑައަޅާފަ ނުވާ ތައުލީމީ ރޮނގުތަކުގެ ސެޓްފިކެޓްތައް މާކްސް ދީފަ ހުންނަކަން ވެސް އެބަ ފާހަގަކުރެވޭ. އެހެންމަ ހުށަހަޅާފަ ހުންނަ ތައުލީމީ ސެޓްފިކެޓްތަކަށް މާކްސް ދޭނީ އެ މަގާމަކަށް ވިއުގައިން ކަނޑައަޅާފަ ހުންނަ ތައުލީމީ ރޮނގާ ގުޅޭ ކަމަށްވާނަމަ. މިސާލަކަށް ދަންނަވާ ކަމަށްވާނަމަ، މަގާމަކަށް ވިއުގައިން ކަނޑައަޅާފަ މި އޮންނަނީ ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން، ބިޒްނަސް މެނޭޖްމަންޓް، ނޫނީ މެނޭޖްމަންޓް. އެހެންމަ މި ތައުލީމީ ރޮނގާ ނުގުޅޭ ސަނަދެއް ހުށަހަޅާފަ އޮތަސް ވެސް ބައެއް އިދާރާތަކުން އެބަ ހުރޭ އެ ސަނަދުތަކަށް ބަލައިގެން މާކްސް ދީފަ. އެހެންވީމަ، މިވެސް ވަރަށް މުހިއްމު ކަން ދޭން، ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް. ވިއުގައިން އެ މަގާމަކަށް ކަނޑައަޅާފަ ހުންނަ ތައުލީމީ ރޮނގާ ގުޅޭ ސަނަދަށް ބެލުމަށްފަހު، އެ ސަނަދަކަށް، އެ ސަނަދުން ޝަރުތު ހަމަކޮށްގެން އެ ސެޓްފިކެޓަކަށް މާކްސް ދިނުން. ދެންވެސް ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ، 30% މޮޑިއުލްއަށް ބަލައިގެން ސަނަދު ގުޅުވައިގެން ޝަރުތު ހަމަކޮށް މާކްސް ދީފައިވުން. 30% މޮޑިއުލް ކައުންޓް ކުރީ މީގެ ކުރިން ސަނަދުތަކަށް މާކްސް ދިނުމުގެ. އެކަމް މިހާރު އަޅުގަނޑުމެން މި އަމަލު ކުރަމުން ގެންދަނީ ސީދާ ސަނަދުގެ ނަމުން ގުޅުވައިގެން އެ ސަނަދު މާކްސް ދިނުން. އެހެންވީމަ، ސީދާ ސެޓްފިކެޓްގެ ނަމަށް ބަލައިގެން މަގާމަށް ޝަރުތު ހަމަކުރާނީ އިނގޭތޯ. މިހާރު ސްކްރީނުން އެ ފެންނަނީ ކޮލިފިކޭޝަން އޮތޯރިޓީގެ ވެބްސައިޓް. އެހެންމަ މިތަނުން އަޅުގަނޑުމެން ހަމަ ދިވެހިރާއްޖެއިން ހިންގާ ޔުނިވާސިޓީ ނޫނީ ކޮލެޖްތަކުން ދޫކުރާ ލޯކަލް ސަނަދުގެ ލެވަލް ކަނޑައަޅާ ނޫނީ ވެލިޑޭޓް ކުރާނަމަ، އެމްކިއުއޭގެ ވެބްސައިޓަށް ގޮއްސަ، އެ ޔުނިވާސިޓީ ނޫނީ ކޮލެޖް ނެގުމަށްފަހު، އެއީ ކޮން ލެވަލްއެއްގެ ސަނަދެއްކަން ކަށަވަރު ކުރުމަށްފަހު، އެ ލެވަލްއެއްގެ، އެ ސަނަދެއްގެ ލެވަލް ކަނޑައަޅަން މި ޖެހެނީ. ލޯކަލް ޕްރޮގްރާމްތައް ވެލިޑޭޓް ކުރާނީ އެމްކިއުއޭ ވެބްސައިޓްގަވާ މައުލޫމާތަށް ބިނާކޮށް އުސޫލްގަ ހިމެނޭ ނަމޫނާ ސްޓޭމްޕާ އެއްގޮތަށް. އެހެންމަ މިހާރު މި ފެންނަނީ ވެލިޑޭޓް ކުރާއިރުގަ ކޮންމެހެން ވެސް ހިމަނަން ޖެހޭ މައުލޫމާތުތައް. ވެލިޑޭޝަން ސްޓޭމްޕްގަ ކޮންމެހެން ވެސް ހިމަނަން ޖެހޭ މައުލޫމާތުތައް. އެހެންމަ ވެލިޑޭޓް ކުރާއިރުގަ، އެ ވެލިޑޭޓް އިދާރާއިން ވެލިޑޭޓް ކުރާއިރުގަ، އެ ވެލިޑޭޓް ކުރާ ފަރާތުގެ ނަމާ މަގާމް ހިމަނަން ޖެހޭނެ. އަދި އޭގެ އިތުރުން އެފަރާތުގެ ސޮޔާ ވެލިޑޭޓް ކުރި ތާރީހު ވެސް ހިމަނަން ޖެހޭނެ. މަދުން ނަމަވެސް ފާހަގަކުރެވޭ މައްސަލައެއް މީ ވެލިޑޭޓް ކުރާއިރުގަ މި ހުރިހާ މައުލޫމާތުތައް ނުހިމަނާ ވެލިޑޭޓް ކޮށްފަ ހުރުން. މިސާލަކަށް، ވެލިޑޭޓް ކުރާ ފަރާތުގެ މަގާމް ހިމަނާފަ ނުހުރެ ހަމައެކަނި ނަން ހިމަނާފަ ހުންނަކަން ފާހަގަ ކުރެވެނީ. އެހެންމަ މި ސްޓޭމްޕުން ފެންނަ ހުރިހާ މައުލޫމާތުތަކަށް ހިމަނައިގެން ވެލިޑޭޓް ކުރުމަށް އިދާރާތަކުން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ. ތަޖުރިބާގެ ލިޔުންތައް. ތަޖުރިބާގެ ލިޔުމަށް މާކްސް ދިނުމުގަ އެޕްލިކެންޓް ހުށަހަޅާފައިވާ ތަޖުރިބާގެ ލިޔުމުގައިވާ މަސްއޫލިއްޔަތާ އިއުލާންގައިވާ މަސްއޫލިއްޔަތާ ގުޅުވައިގެން މާކްސް ދިނުން. މާކްސް ދޭއިރު އަބަދުވެސް އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ އިއުލާން ކޮށްފައި މަގާމުގެ މަސައްކަތް ދާއިރާއާ އަދާކޮށްފައިވާ ވަޒީފާގެ މަސްއޫލިއްޔަތުގެ ތެރެއިން އެއްވެސް މަސްއޫލިއްޔަތަކާ ގުޅޭ ކަމަށް ވާނަމަ، އެ ތަޖުރިބާގެ ލިޔުމަށް ރިއާޔަތްކޮށްފަ މާކްސް ދެވޭނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް މީ. ވަރަށް ގިނަ އިދާރާތަކުން ކޮމިޝަނަށް ގުޅުމަށްފަހު ސާފުކުރާ ކަމެއް މީ ތަޖުރިބާ މާކްސް ދޭއިރުގަ މާކްސް ދޭނީ ކިހިނަކުން ކަން. އެހެންވީމަ ތަޖުރިބާ މާކްސް ދޭއިރުގަ ވަރަށް ސަމާލުކަން ދޭންވީ ކަމެއް މީ އިއުލާން ކުރާއިރުގަ އެ މަގާމަކަށް ވިއުގައިން ކަނޑައަޅާފައި އިންނަ މަގާމުގެ މަސައްކަތް ދާއިރާއާ އަދާކޮށްފައި މަގާމުގެ ނޫނީ ވަޒީފާގެ މަސްއޫލިއްޔަތުގެ ތެރެއިން އެއްވެސް މަސްއޫލިއްޔަތާ ގުޅޭ ކަމަށް ވާނަމަ، އެންމެ މަސްއޫލިއްޔަތެއް ވެސް ގުޅޭ ކަމަށް ވާނަމަ، އެ ލިޔުމަށް މާކްސް ދެވޭނެ. މިސާލަކަށް، މި GS3ގެ އިދާރީ މަގާމަކަށް ކަނޑައަޅާފަ މަސައްކަތް ދާއިރާއިން އެއީ އެޑްމިނިސްޓްރޭޝަން މެނޭޖްމަންޓް. ވަޒީފާ އަދާކޮށްފައިވާ ލިޔުމުގަ ބަޔާންކޮށްފަ ހުންނަ މަސްއޫލިއްޔަތު ތެރެއިން އެޑްމިންއާ ގުޅޭ އެއްވެސް މަސްއޫލިއްޔަތެއް ހިމަނާފަ އޮތްކަމަށް ވާނަމަ، އެ މަސްއޫލިއްޔަތަށް ބަލައިގެން އެ ލިޔުމަށް މާކްސް ދެވޭނެ. ދެން ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ، ތަޖުރިބާގެ ލިޔުން ރިކުއެސްޓްގަ އެޓޭޗް ކުރާއިރު، ބާ ކައުންސިލް ގަވާއިދާ އެއްގޮތަށް އެޓެސްޓް ނުކޮށް ލިޔުން އެޓޭޗް ކޮށްފަ ހުރުން. މީވެސް ފާހަގަކުރެވޭ މައްސަލައެއް. އެހެންމަ ތަޖުރިބާ ހާމަކޮށްދޭ ލިޔުން ރިކުއެސްޓްގަ އެޓޭޗް ކުރާއިރުގަ އެ ލިޔުން ބާ ކައުންސިލް ގަވާއިދާ އެއްގޮތަށް އެޓެސްޓް ކޮށްފަ ހުންނަކަން އިދާރާތަކުން ޔަގީން ކުރަންވާނެ. މަގާމަށް ކަނޑައަޅާފައިވާ މަގާމުގެ މަސައްކަތް ދާއިރާ ނުގުޅޭ ތަޖުރިބާގެ ލިޔުންތަކަށް ވެސް މާކްސް ދީފަ ހުންނަކަން އެބަ ފާހަގަކުރެވޭ. އެހެން މިސާލު އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް އެ މަގާމަކަށް ކަނޑައަޅާފަ ހުންނަ މަސައްކަތް ދާއިރާއާ ގުޅޭ ތަޖުރިބާއަށް މާކްސް ދޭން ވާނީ. މަދުން ނަމަވެސް ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ މަސައްކަތް ދާއިރާ ނުގުޅޭ ތަޖުރިބާގެ ލިޔުންތަކަށް މާކްސް ދީފަ ހުންނަކަން. މުވައްޒަފުގެ ވިއުގަ ޕްރޮފައިލްގައިވާ މަގާމުގެ މަސައްކަތް ދާއިރާ ގުޅޭ ތަޖުރިބާގެ މުއްދަތަށް މާކްސް ދީފަ ނެތުން. އެންމެ ފުރަތަމަ ތަޖުރިބާ މާކްސް ދޭއިރު އަޅުގަނޑުމެން ބަލަންވާނީ ސީއެސް ވިއުގައިން އެ މުވައްޒަފުގެ ގުޅޭ ތަޖުރިބާއެއް އޮތްތޯ. އެހެންމަ ސީއެސް ވިއުގައިން އެ މުވައްޒަފުގެ ގުޅޭ ތަޖުރިބާއެއް އޮތްކަމަށް ވާނަމަ، އެ ތަޖުރިބާގެ މުއްދަތަށް އެއްކޮށް މާކްސް ދޭންވާނެ. މަދުން ނަމަވެސް ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ ސީއެސް ވިއުގަ ޕްރޮފައިލުން ގުޅޭ ތަޖުރިބާގެ މުއްދަތުގެ ހުރިހާ މާކްސް ދީފަ ނުހުންނަކަން. ތަޖުރިބާގެ މުއްދަތު ފުރިހަމަ ބަޔާންކޮށްފަ ނުހުރުން. ތަޖުރިބާ މާކްސް ދޭއިރުގަ އަޅުގަނޑުމެން އަބަދުވެސް އިދާރާތަކަށް ހަމަ މި ރިކުއެސްޓް ކުރަނީ ސާވިސް ޑިއުރޭޝަން ކަލްކިއުލޭޓާއިން ތަޖުރިބާގެ މާކްސް ކަލްކިއުލޭޓް ކުރުމަށްފަހު، ހިދުމަތްކުރި މުއްދަތު އަހަރާ މަހާ އަދި ދުވަސް ހިމަނައިގެން އެ އަންނަ މުއްދަތު ތަޖުރިބާގެ މުއްދަތު ގޮތުގަ ހިމެނުމަށް. އެހެންމަ ތަޖުރިބާގެ މުއްދަތު ގުނުމަށް އަބަދުވެސް ބޭނުންކުރަންވާނީ ވިއުގައިގެ ސާވިސް ޑިއުރޭޝަން ކަލްކިއުލޭޓާއިން. ދެން ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ ޚިދުމަތުގެ އުނިކުރަންޖެހޭ މުއްދަތު ހިމަނައިގެން ތަޖުރިބާ މާކްސް ދީފަ ހުރުން. މިސާލަކަށް މުވައްޒަފު ނަގާފަ ހުރެދާނެ ނޯޕޭ ލީވްއެއް. ނޯޕޭ ލީވްގަ މުވައްޒަފު އޮފީހަކަށް ހިދުމަތެއް ނުކުރާނެ. އެހެންމަ އެ ޚިދުމަތަކީ ހިދުމަތް ނުކުރާ، އެ މުއްދަތަކީ ހިދުމަތް ނުކުރާ މުއްދަތެއް ކަމަށް ބަލައިގެން، އެ މުއްދަތު އުނިކުރުމަށް ފަހު ތަޖުރިބާ މާކްސް ދޭންވާނެ. ބައެއްފަހަރު ދިމާވާ މައްސަލައެއް މީ އުނިކުރަންޖެހޭ މުއްދަތުވެސް ހިމަނައިގެން ތަޖުރިބާގެ މުއްދަތު ހިސާބުކޮށްފަ ހުރުން. އިދާރާތަކުން ސަމާލުކަން ދޭންވީ ކަމެއް މީ ހިދުމަތުގެ އުނިކުރަންޖެހޭ މުއްދަތު އުނިކުރުމަށް ފަހު ތަޖުރިބާގެ މާކްސް ދިނުން. އެހެންމަ އެއްވެސް ސާވިސް އެކްސްކްލޫޝަން ޕީރިއަޑެއް އިން ކަމަށް ވާނަމަ، އެ ޕީރިއަޑް އުނިކުރުމަށް ފަހު ތަޖުރިބާ މާކްސް ދިނުން އެއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް. އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލް. އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓު ރިކުއެސްޓްގަ ހިމަނާފަ ނެތުން. މީ ވަރަށް ގިނައިން ފާހަގަކުރެވޭ މައްސަލައެއް. އިމްތިހާން ނޫނީ ޕްރެކްޓިކަލް ދޭންޖެހޭ މަގާމެއްގަ އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓް ރިކުއެސްޓާއެކީ ހިމަނާފަ ނެތުން. ހަމަ އެގޮތަށް އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓުގަ އެޕްލިކެންޓުގެ ނަން ހިމަނާފަ ނެތުން. ބައެއް ހާލަތުގަ އެބަ ދިމާވޭ އެހެން އެޕްލިކެންޓެއްގެ ވަޒީފާ ހަމަޖައްސަން ފޮނުވާ ފަރާތް ނޫން އެހެން ފަރާތެއްގެ އިމްތިހާން ނޫނީ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓުވެސް އެބަ ހިމަނާފަ އޮންނަކަން ފާހަގަކުރެވޭ. އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ ރިކުއެސްޓްގަ އިމްތިހާން ނޫނީ ޕްރެކްޓިކަލް ނަތީޖާ ޝީޓް ހިމަނާއިރުގަ ވަޒީފާ ހަމަޖައްސަން ފޮނުވާފައި ފަރާތަށް ދީފަ އޮތް ޕްރެކްޓިކަލް ނޫނީ އިމްތިހާންގެ ނަތީޖާ ޝީޓް ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރުމަށް. ދެން ވަރަށް ގިނައިން ފާހަގަކުރެވޭ މައްސަލައެއް އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓުގަ އެޕްލިކެންޓަށް ލިބުނު މާކްސް އަދި ޕޭޕަރުގެ ޖުމްލަ މާކްސް ހިމަނާފަ ނެތުން. މިވެސް ވަރަށް ގިނައިން ފާހަގަކުރެވޭ މައްސަލައެއް. އެޕްލިކެންޓަށް ލިބޭ ޖުމްލަ މާކްސް އަދި ޕޭޕަރުގެ ޖުމްލަ މާކްސް ހިމަނާފަ ނެތުން. އެހެންމަ މިގޮތަށް ހިމަނާފަ ނެތުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެއްކަލަ އިމްތިހާންގެ A2 ޝީޓުން އިމްތިހާނަށް ދީފައިން މާކްސް ކަލްކިއުލޭޓް ކުރުމަށް ވަރަށް ބޮޑަށް އެބަ އުނދަގޫތަކާ ކުރިމަތިވޭ. އެހެންމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް، އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓް ހިމަނާއިރުގަ އެޕްލިކެންޓަށް ލިބުނު ޖުމްލަ މާކްސް އަދި ޕޭޕަރުގެ ޖުމްލަ މާކްސް ހިމެނުން. A1 ޝީޓް. މަގާމުގެ ރޭންކަށް ކަނޑައަޅާފައިވާ A1 ޝީޓް ރިކުއެސްޓްގަ ހިމަނާފަ ނުވުން. މަދުން ނަމަވެސް ދިމާވާ މައްސަލައެއް. މިސާލަކަށް އިދާރީ GS4 ރޭންކުގެ އިދާރީ ކްލެސިފިކޭޝަންގެ މަގާމަކަށް ބައެއް ފަހަރު އެބައޮވޭ ޓެކްނިކަލް މަގާމުގެ A1 ޝީޓް ފުރިހަމަ މަގާމުގެ ރޭންކަށް ކަނޑައަޅާފައިވާ A1 ޝީޓް ރިކުއެސްޓްގަ ހިމަނާފަ ނުވުން. މިސާލަކަށް، MS1 ރޭންކްގެ މަގާމަކަށް އިންޓަވިއު ކުރާއިރުގަ ބައެއް ފަހަރު އެބައޮވޭ MS2 ރޭންކުގެ A1 ޝީޓް ވެސް ހިމަނާފަ. އެހެންމަ އިދާރާތަކުން ސަމާލުކަން ދޭންވާނެ A1 ޝީޓް މާކްސް ދޭއިރުގަ އެ ރޭންކަކަށް ކަނޑައަޅާފައިވާ A1 ޝީޓަކަށް މާކްސް ދިނުމަށް. A1 ޝީޓުގަ ޕެނަލް މެމްބަރުންގެ ނަން، ސޮއި އަދި ތާރީޚު ހިމަނާފަ ނުވުން. މީ ވަރަށް ގިނަ ފާހަގަކުރެވޭ މައްސަލައެއް. ރިކުއެސްޓްގަ A1 ޝީޓް އެޓޭޗްކޮށްފަ ހުންނައިރުގަ A1 ޝީޓްގަ ބައެއް ޕެނަލް މެމްބަރުންގެ ނަން ހިމަނާފަ ނުހުރޭ، އަދި ބައެއް ހާލަތްތަކުގަ ތާރީޚު ވެސް ހިމަނާފަ ނުހުރޭ. A1 ޝީޓުގަ ޕެނަލް މެމްބަރުން އެކި ތާރީޚުތައް ޖަހާފަ ހުރުން. ސަމާލުކަން ދޭންވީ ކަމެއް މީ A1 ޝީޓުގަ ޖައްސާފަ ހުންނަ ތާރީޚުތައް އެއްގޮތްވާން ޖެހޭނެ. ވަރަށް ގިނަ ފާހަގަކުރެވޭ މައްސަލައެއް މީ ތާރީޚުތައް ތަފާތުވެފަ ހުންނަ މައްސަލަތައް. އެހެންމަ އިދާރާތަކުން ސަމާލުކަން ދޭންވާނެ A1 ޝީޓުގަ ޕެނަލް މެމްބަރުން ޖައްސާފަ ހުންނަ ތާރީޚުތައް ދިމާވޭތޯ. ފަންސޫރުން A1 ޝީޓަށް މާކްސް ދީފަވުން. A1 ޝީޓަށް މާކްސް ދެވިދާނެ ފަންސޫރުން ވެސް. އެކަމަކު ރިކުއެސްޓް މިކޮޅަށް ފޮނުވާއިރު، ކޮމިޝަނަށް ފޮނުވާއިރުގަ ގަލަން ކުރުމަށް ފަހު A1 ޝީޓް ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރަން ވާނީ. މާކްސް ދިނުމަށްފަހު އިސްލާހު ކޮށްފައިވާނަމަ، އިސްލާހު ކުރެވިފައިވާ މާކްސް ކައިރީގަ ޕެނަލް މެމްބަރުގެ ސޮއިކޮށްފަ ނެތުން. އުސޫލުގަ ބަޔާންކޮށްފަ އިންނަން ވާނެ، މާކްސް ދިނުމަށްފަހު އެތަން އިސްލާހު ކޮށްފައިވާނަމަ، ޕެނަލް މެމްބަރުގެ ސޮއިކުރުމަށް. އެހެންމަ ބައެއްފަހަރު ދިމާވާ މައްސަލައެއް މީ މާކްސް ދިނުމަށްފަހު އެކަންތައް އެތަން އިސްލާހު ކުރުމަށްފަހު، އިސްލާހު ކުރެވިފައިވާ މާކްސް ކައިރީގަ ޕެނަލް މެމްބަރުންގެ ސޮއިކޮށްފަ ނުހުންނަކަން. މިކަން ވެސް އިދާރާތަކުން ޖެހޭނެ ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން މިކަންތައް އިސްލާހު ކުރަން. ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓް. ޝީޓުގަ ޕެނަލް މެމްބަރުންގެ ނަން، ސޮއި އަދި ތާރީހު ހިމަނާފަ ނުވުން. ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓުގަ ބައެއް ފަހަރު ދިމާވާ މައްސަލައެއް މީ އިންޓަވިއު ކުރި ފަރާތުގެ ނަން ހިމަނާފަ ނެތުން އަދި ހަމައެގޮތަށް އެފަރާތުގެ ސޮއި ތާރީހު ހިމަނާފަ ނެތުން. ކުރިން ދެންނެވި ގޮތަށް ހަމަ A2 މި ޕްރެޒެންޓޭޝަން ޝީޓުގަ ޕެނަލް މެމްބަރުން ތަފާތު ތާރީހުތައް ޖަހާފަ ހުރުން. A1 ޝީޓްތައް ފުރާފަ ހުންނަ ގޮތަށް ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓްގަ ޕެނަލް މެމްބަރުން އެބަހުރޭ ބައެއްފަހަރު ތަފާތު ތާރީހުތައް ޖައްސާފަ. އެހެންމަ އިދާރާތަކުން މި މަސައްކަތް ކުރާ މުވައްޒަފުން ކަށަވަރު ކުރަންވާނެ ޝީޓުގަ ޖަހާފަ ހުންނަ ތާރީހުތަކީ، ތާރީހުތައް އެއްގޮތްތޯ. ފަންސޫރުން ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓުގަ މާކްސް ދީފަވުން. މާކްސް ދިނުމަށްފަހު އިސްލާހު ކޮށްފައިވާނަމަ، އިސްލާހު ކުރެވިފައިވާ މާކްސް ކައިރީގަ ސޮއިކޮށްފަ ނެތުން. މީވެސް ބައެއް ފަހަރު ދިމާވާ މައްސަލައެއް ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓް ޗެކް ކުރާއިރު. އެހެންމަ މިކަންތައްވެސް އިސްލާހު ކުރުމަށް އިދާރާތަކުން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ. A2 ޝީޓް. A2 ޝީޓްގެ ނަމޫނާ ޖަދުވަލް 12ގެ ހ، ށ، ނ، ރ އަދި ބ ގަ ހިމަނާފަ ހުންނާނެ. A2 ޝީޓް ޗެކްކުރުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ނޫނީ ފާހަގަކުރެވޭ މައްސަލަތަކުގެ ތެރެއިން ފުރަތަމަ މައްސަލައަކީ މަގާމުގެ ރޭންކާ ގުޅޭ A2 ޝީޓްގެ ބަދަލުގަ އެހެން ރޭންކެއްގެ A2 ޝީޓް ބޭނުންކުރުން. މިސާލަކަށް، GS4ގެ އިދާރީ ކްލެސިފިކޭޝަންއަށް ބައެއް ފަހަރު އެބަ ބޭނުންކޮށްފަ ހުރޭ ޓެކްނިކަލް ކްލެސިފިކޭޝަންގެ A2 ޝީޓް އެބަ ހުރޭ ބޭނުންކޮށްފަ. އެހެންމަ މި ދެ A2 ޝީޓަކީ މުޅިން ތަފާތު ދެ A2 ޝީޓެއް. ބައެއް ފަހަރު އިދާރާތަކުން ރިކުއެސްޓްގަ އެޓޭޗްކޮށްފަ ހުންނައިރުގަ އެ މަގާމުގެ ރޭންކާ ގުޅޭ A2 ޝީޓްގެ ބަދަލުގަ އެހެން ރޭންކެއްގެ A2 ޝީޓް ބޭނުންކޮށްފަ ހުންނަކަން ފާހަގަކުރެވޭ. A2 ޝީޓް ފުރިހަމަ ކުރާއިރުގަ އިއުލާންގެ ނަންބަރު، ސުންގަޑި އަދި މަގާމުގެ ޝަރުތު ފުރިހަމަ ކުރަން އެބަޖެހޭ. އެހެންމަ A2 ޝީޓް ޗެކްކޮށްލާއިރުގަ ބައެއް ފަހަރު ފާހަގަކުރެވޭ މައްސަލައެއް މީ މަގާމުގެ ޝަރުތު ހިމަނާފަ ނުހުރުން، ނޫނީ މަގާމުގެ ރަނގަޅު ނޫން ޝަރުތު ހިމަނާފަ ހުރުން، އަދި ހަމައެގޮތަށް އިއުލާންގެ ނަންބަރު ޖަހާފަ ނެތުން. އެހެންމަ އިދާރާތަކުން ވަރަށް ބޮޑު ސަމާލުކަން ދޭންވީ ކަމެއް މީ A2 ޝީޓް ފުރިހަމަ ކުރާއިރުގަ އިއުލާންގެ ނަންބަރު، ސުންގަޑި އަދި މަގާމުގެ ރަނގަޅު ޝަރުތުތައް ހިމަނައިގެން A2 ޝީޓް ތައްޔާރު ކުރުން. އަދި ހަމަ އެގޮތަށް ކެންޑިޑޭޓުންގެ ނަން ހިމަނާފައިވާ A2 ޝީޓް ރިކުއެސްޓާއެކީ އެޓޭޗް ކޮށްފަ ނުވުން. މީވެސް ބައެއް ފަހަރު ދިމާވާ މައްސަލައެއް. ކެންޑިޑޭޓުންނަށް ދީފައިވާ ކޯޑު ހިމެނޭ A2 ޝީޓް ހިމަނައިގެން ބައެއް ފަހަރު ރިކުއެސްޓް އެބަ ފޮނުވާފަ ހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވޭ ވަޒީފާ ހަމަޖައްސަން ފޮނުވާފަ ފަރާތް އައިޑެންޓިފައި ކުރަން. އެހެންމަ އަޅުގަނޑު ހަމަ ރިކުއެސްޓް ކުރަނީ ކެންޑިޑޭޓުންގެ ނަން ހިމަނާފައިވާ A2 ޝީޓު ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރުމަށް. ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓުގަ މަގާމުގެ ޝަރުތު ހަމަނުވާ ފަރާތްތައް ނުހިމަނާ A2 ޝީޓް ތައްޔާރުކޮށްފަވުން. މީ މަދުން ނަމަވެސް ދިމާވާ މައްސަލައެއް. އެހެންމަ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓުގަ މަގާމަށް ޝަރުތު ހަމަ ނުވާ ފަރާތްތައް ނުހިމަނާ A2 ޝީޓް ތައްޔާރުކޮށްފަ ހުންނަކަން މީވެސް ފާހަގަކުރެވޭ މައްސަލައެއް. އިދާރާތަކުން A2 ޝީޓް ފުރިހަމަ ކުރާއިރުގަ އެ މަގާމަކަށް ކުރިމަތިލީ ހުރިހާ ފަރާތްތަކެއް ހިމަނައިގެން A2 ޝީޓް ތައްޔާރު ކުރަން ވާނެ. އެއީ އެ މަގާމަކަށް ޝަރުތު ހަމަ ނުވިކަމުގަ ވީނަމަވެސް އެ ފަރާތްތައްވެސް ހިމަނަން ވާނެ. އެ ފަރާތްތައްވެސް ހިމަނައިގެން A2 ޝީޓް ތައްޔާރު ކުރުމަށްފަހު ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރަން ވާނެ. ތަޖުރިބާގެ މާކްސް. ތަޖުރިބާގެ މާކްސް ދިނުމުގަ މުއްދަތު ރަނގަޅަށް ހިސާބުކޮށްފަ ނުވުން. މީ ދިމާވާ މައްސަލައެއް. މިސާލަކަށް، ސީއެސް ވިއުގައިން ގުޅޭ ތަޖުރިބާ އަޅުގަނޑުމެން ސާވިސް ޑިއުރޭޝަން ކަލްކިއުލޭޓް ކޮށްލާއިރުގަ A2 ޝީޓްގަ މި ޖަހާފަ އިންނަ މާކުހާ އަޅުގަނޑުމެން ކަލްކިއުލޭޓް ކުރާ މާކުހާ ދިމާ ނުވާކަން އެބަ ފާހަގަކުރެވޭ. އެހެންވީމަ އިދާރާތަކުން އަބަދުވެސް ސަމާލުކަން ދޭންވާނެ ސާވިސް ޑިއުރޭޝަން ކަލްކިއުލޭޓާއިން ސީއެސް ވިއުގާގެ ގުޅޭ ތަޖުރިބާގެ މާކްސް އަދި އޭގެ އިތުރުން ތަޖުރިބާ ލިޔުންތައް ހާމަކޮށްދޭ ލިޔުން ހުށަހަޅާފަ ހުންނަ ކަމަށް ވާނަމަ، އެ ލިޔުންތަކުގެ މުއްދަތުވެސް ރަނގަޅަށް ސާވިސް ޑިއުރޭޝަން ކަލްކިއުލޭޓަރަށް އަޅައިގެން މުއްދަތު ރަނގަޅަށް ހިސާބުކޮށް، ތަޖުރިބާ ދޭންޖެހޭ ރަނގަޅު މާކްސް A2 ޝީޓުގަ ޖެހުން. އެހެންމަ މީވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާ ކަމެއް. ތަޖުރިބާގެ މާކްސް ހިސާބު ކުރާއިރުގަ ރަނގަޅަށް މާކްސް ހިސާބު ކުރުން. ދެން ތަޖުރިބާ މާކްސް ދިނުމުގަ 5 ޕޮއިންޓުގެ އިތުރަށް މާކްސް ދީފަވުން. މިހާރު A2 ޝީޓް ފުރިހަމަ ކުރާއިރު ތަޖުރިބާ އެންމެ ގިނައިން ވެސް މާކްސް ދެވޭނީ 5 މާކްސް. ބައެއް އިދާރާތަކުން ރިކުއެސްޓް މިކޮޅަށް ފޮނުވާ އިރުގަ A2 ޝީޓް ޗެކް ކޮށްލާއިރު ބައެއް ފަހަރު އެބަ ފާހަގަކުރެވޭ 6 މާކްސް ވެސް ދީފަ ހުންނަކަން. އެހެން ނަމަވެސް މިހާރު އުސޫލުގަ އިންނަ ގޮތުން ތަޖުރިބާގެ މާކްސް ކެޕްކޮށްފަ މިއިންނަނީ 5 މާކުހަށް. އެހެންވީމަ އެންމެ ގިނައިން ވެސް ތަޖުރިބާ މާކްސް ދޭއިރުގަ ދެވޭނީ 5 މާކްސް. ޝަރުތުގަ ބަޔާންކުރާ ތަޖުރިބާގެ މުއްދަތު އުނިނުކޮށް މާކްސް ދީފަވުން. މިސާލަކަށް، މަގާމެއްގެ ޝަރުތުގަ މިއިންނަނީ މަގާމާ ގުޅޭ ތައުލީމީ ރޮނގަކުން ދިވެހިރާއްޖޭ ގައުމީ ސަނަދުގެ އޮނިގަނޑުގެ ލެވެލް 5 ނޫނީ 6ގެ ސަނަދަކާ އެކީ މަގާމުގެ މަސައްކަތް ދާއިރާ ގުޅޭ 2 އަހަރު ދުވަހުގެ ތަޖުރިބާ. އެހެންމަ ޝަރުތުގައި އެބަ ބަޔާންކުރޭ 2 އަހަރު ދުވަހުގެ ތަޖުރިބާ ހުށަހަޅަން ޖެހޭ ކަމަށް. އެހެންމަ މަދުން ނަމަވެސް ދިމާވާ މައްސަލައެއް މީ ޝަރުތު ހަމަކުރަން ބޭނުންކުރި ތަޖުރިބާގެ މުއްދަތު އުނި ނުކޮށް، ތަޖުރިބާ މާކްސް ދީފަ ހުންނަކަން. މީވެސް އިދާރާތަކުން ސަމާލުކަން ދޭންވީ ކަމެއް. ޝަރުތުގަ ބަޔާންކުރާ ތަޖުރިބާގެ މުއްދަތު އުނި ކުރުމަށް ފަހު، ދެން ބާކީ ތަޖުރިބާގެ މުއްދަތަށް މާކްސް ދިނުން. A2 ޝީޓުން މާކްސް ދިނުން. A2 ޝީޓްގެ ޖުމްލަ ޕަސެންޓޭޖް A2 ޝީޓްގަ ހިމަނާފަ ނުވުން. SS1ން SS3 ރޭންކަށް A1 ޝީޓު ކަނޑައަޅާފަ މިއިންނަ ޕަސެންޓޭޖަކީ 50%. GS3ން GS4 ރޭންކަށް ކަނޑައަޅާފަ މިއިންނަނީ 75%. MS1ން MS2 ރޭންކަށް ކަނޑައަޅާފަ މިއިންނަނީ 80%. ހަމަ އެގޮތަށް MS3ން EX5 ރޭންކްގެ މަގާމްތަކަށް ކަނޑައަޅާފަ މިއިންނަނީ 70%. އެހެންމަ މި އިންޓަވިއުގެ ޕަސެންޓޭޖްތައް ލިޔެފަ ނުހުންނަކަން ފާހަގަކުރެވޭ. A2 ޝީޓްގަ އިންޓަވިއުގެ ޕަސެންޓޭޖްތައް ލިޔެފަ ނުހުންނަކަން ފާހަގަކުރެވޭ. އިންޓަވިއު އަދި އިމްތިހާންގެ މާކްސް ރަނގަޅަށް ހިސާބުކޮށްފަ ނުވުން. އެހެންމަ އިންޓަވިއުގެ ޖުމްލަ މާކްސް ކަލްކިއުލޭޓް ކުރާއިރުގަ ރަނގަޅަށް ކަލްކިއުލޭޓް ކޮށްފަ ނުހުންނަކަން ވެސް ފާހަގަ ކުރެވޭ. އަދި ހަމަ އެގޮތަށް އިމްތިހާންގެ މާކްސްތައް ހިސާބު ކުރާއިރުގަ ވެސް ރަނގަޅަށް ހިސާބު ކޮށްފަ ނުހުންނަކަން ފާހަގަ ކުރެވޭ. ހަމައެއާ އެއްގޮތަށް ހުރިހާ ބަޔަކުން ކެންޑިޑޭޓަށް ލިބޭ މާކްސް އެއްކުރުމުގަ ރަނގަޅަށް ހިސާބުކޮށްފަ ނުހުންނަކަން ފާހަގަކުރެވޭ. މިސާލަކަށް، ތަޖުރިބާ ލިބިފަ ހުންނަ މާކްސްތައް، ތަޖުރިބާ ލިބިފަ ހުންނަ މާކްސް، ޝަރުތު ހަމަކުރަން ބޭނުންކުރި މާކްސް، ޝަރުތު ހަމަކުރުމަށްފަހު އިތުރަށް ތައުލީމީ ބަޔަށް ދެވޭ މާކްސް، އިންޓަވިއުގެ މާކްސް، އިމްތިހާންގެ މާކްސް، މި ހުރިހާ މާކްސްތައް އެޑުކުރާއިރުގަ އެޑިޝަން މައްސަލަތައް ހުންނަކަން ވަރަށް ގިނައިން ފާހަގަކުރެވޭ. އެހެންވީމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް މީވެސް. މާކްސްތައް އެޑުކުރާއިރުގަ ހުރިހާ މާކްސްތަކެއް ރަނގަޅަށް އެޑުކުރުމަށް ފަހު ފައިނަލް މާކްސް އެންޓާ ކުރުމަށް. A2 ޝީޓް ތައްޔާރުކުރި ފަރާތް އަދި ޗެކްކުރި ފަރާތުގެ ނަން، ސޮއި، ތާރީހު ހިމަނާފަ ނުވުން. ބައެއް ފަހަރު A2 ޝީޓްތައް ޗެކް ކުރާއިރުގަ މި މައްސަލަ ދިމާވާކަން ފާހަގަކުރެވޭ. A2 ޝީޓް ތައްޔާރުކުރި ފަރާތުގެ ނަން އަދި ޗެކްކުރި ފަރާތުގެ ނަން ހިމަނާފަ ނުވޭ. އަދި ހަމަ އެގޮތަށް A2 ޝީޓް ތައްޔާރުކުރި ފަރާތުގެ ސޮޔާ ތާރީހުވެސް ހިމަނާފަ ނުހުންނަކަން ފާހަގަކުރެވޭ. A2 ޝީޓް އާއްމުކުރެވިފައިވާކަން ޝީޓްގެ ފަހު ސަފްހާގެ ތިރީގަ ބަޔާންކޮށްފަ ނުވުން. މީ ވަރަށް އާއްމުކޮށް A2 ޝީޓްތައް ޗެކްކޮށްލާއިރު ދިމާވާ މައްސަލައެއް. A2 ޝީޓް އާއްމުކުރެވިފައިވާކަން ނުވަތަ ނޫންކަން ޝީޓުގެ އެންމެ ފަހު ސަފްހާގަ ބަޔާންކޮށްފަ ނުހުންނަކަން. މީ ވަރަށް ގިނައިން އަޅުގަނޑުމެން ރިކުއެސްޓުން A2 ޝީޓް ޗެކް ކުރާއިރު ދިމާވާ މައްސަލައެއް. A2 ޝީޓް އާއްމުކުރުމަށް އިންނާނެ ދެ ގޮތެއް. އެއީ އިދާރާގެ ވެބްސައިޓް ނޫނީ ގެޒެޓް. އިދާރާގެ ވެބްސައިޓް ނެތް ހާލަތެއް، އިދާރާގެ ވެބްސައިޓެއް ނެތްކަމަށް ވާނަމަ، A2 ޝީޓް އަބަދުވެސް ގެޒެޓް ކުރަންވާނީ، A2 ޝީޓް އަބަދުވެސް ޕަބްލިޝް ކުރަންވާނީ ނުވަތަ އާއްމު ކުރަންވާނީ ގެޒެޓްގަ. އެއްވެސް ހާލަތެއްގަ އިދާރާގެ ނޯޓިސް ބޯޑްގަ ޕަބްލިޝް ކުރުމުން އެއީ A2 ޝީޓް އާއްމު ކުރެވުނު ކަމަކަށް މިކޮޅުން އަޅުގަނޑުމެން ނުއެއް ބަލާނެ. އެހެންވީމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް A2 ޝީޓް ޕަބްލިޝް ކުރުން. އެހެންވީމަ A2 ޝީޓް ޕަބްލިޝް ކުރާއިރު އިދާރާގެ ވެބްސައިޓްގަ ނުވަތަ ގެޒެޓްގަ ޕަބްލިޝް ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. އަޅުން ކުރިން ދެންނެވި ގޮތަށް އިދާރާގެ ވެބްސައިޓެއް ނެތް ހާލަތެއްގަ ގެޒެޓްގަ A2 ޝީޓް ޕަބްލިޝް ކުރަންވާނެ. A2 ޝީޓް އާއްމުކުރުމާ ގުޅިގެން މަގާމަށް ކުރިމަތިލެއްވި ފަރާތަކުން ޝަކުވާއެއް ހުށަހަޅާފައިވާކަން ނުވަތަ ނޫންކަން A2 ޝީޓްގެ ފަހު ސަފްހާގެ ތިރީގަ ބަޔާންކޮށްފަ ނުވުން. މީވެސް ވަރަށް ގިނައިން ފާހަގަކުރެވޭ މައްސަލައެއް. A2 ޝީޓް އާއްމު ކުރެވިފައިވާކަން ނުވަތަ ނޫންކަން ޝީޓުގަ ބަޔާންކުރަންވާނެ. އަދި ހަމަ އެގޮތަށް އެ މަގާމަށް ކުރިމަތިލި އެއްވެސް ފަރާތަކުން ޝަކުވާއެއް ހުށަހަޅާފަ އޮތްކަން ނުވަތަ ނޫންކަން ވެސް ޝީޓުގެ އެންމެ ފަހު ސަފްހާގަ ބަޔާންކޮށްފަ އޮންނަންވާނެ. ޝަކުވާއެއް ހުށަހަޅާފަ އޮތް ކަމަށް ވަންޏާ، އިދާރާއިން އެ ޝަކުވާއެއް ބަލަން ޖެހޭނެ. އެ ޝަކުވާއެއް ބެލުމަށްފަހު، އެ ޝަކުވާ ހުށަހެޅި ފަރާތަށް ލިޔުމުން ޖަވާބު ދޭންވާނެ. ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް. މީގެ ނަމޫނާ ރެކްރޫޓްމަންޓް އުސޫލުގެ ޖަދުވަލު 3ގަ ހިމަނާފައިވާނެ. ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓު ޗެކް ކުރާއިރު އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ދިމާވާ މައްސަލަތަކަކީ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް އުސޫލާ އެއްގޮތަށް ތައްޔާރުކޮށް އާއްމުކޮށްފަ ނުވުން. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ދިމާވާ، އަޅުގަނޑުމެން ފާހަގަކުރެވޭ މައްސަލައެއް މީ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓު އާއްމުކޮށްފަ ނުވާ މައްސަލަ. އެހެންވީމަ މިކަމަކީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް. ސްކްރީނިން މަރުހަލާ ފުރިހަމަ ކުރުމަށް ފަހު، އެ މަރުހަލާގެ ނަތީޖާ ޝީޓު އިދާރާތަކުން އާއްމު ކުރަންވާނެ. ދެން ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓު ފުރިހަމަ ކުރާއިރުގަ ރަނގަޅު ނޫން މައުލޫމާތުތައް ހިމަނައިގެން ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް ފުރިހަމަ ކޮށްފަ ހުންނަކަން ވެސް ފާހަގަކުރެވޭ. މިސާލަކަށް، އަސާސީ މުސާރަ ނުބައިކޮށް ޖަހާފަ ހުރުން، ހަމައެގޮތަށް އިއުލާން ނަންބަރު ޖަހާއިރު އެހެން އިއުލާނެއްގެ ނަންބަރު ޖަހާފަ ހުރުން ނޫނީ ރަނގަޅު ނޫން އިއުލާނެއްގެ ނަންބަރު ޖަހާފަ ހުރުން. ޝީޓް ތައްޔާރު ކުރާއިރު އެހެންވީމަ ރަނގަޅު ހުރިހާ މައުލޫމާތުތައް ހިމަނައިގެން ޝީޓް ތައްޔާރު ކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭންވާނެ، ސަމާލުކަމެއް ދޭންވާނެ. ޝީޓް ފުރިހަމަ ކުރި މުވައްޒަފު އަދި ޗެކް ކުރި މުވައްޒަފުގެ މައުލޫމާތު ހިމަނާފަ ނުވުން. މީ އާއްމުކޮށް ދިމާވާ މައްސަލައެއް. ޝީޓް ފުރިހަމަ ކުރި މުވައްޒަފު އަދި ޗެކް ކުރި މުވައްޒަފުގެ މައުލޫމާތު ހިމަނާފަ ނެތުން. އެހެންވީމަ މިކަން ވެސް އިދާރާތަކުން ޖެހޭނެ ކުރިއަށް އޮތްތާގަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން، ރިކުއެސްޓް ކޮމިޝަނަށް ފޮނުވާއިރުގަ މި ހުރިހާ މައުލޫމާތުތައް ފުރިހަމަ ކުރުމަށް ފަހު، ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް އާއްމު ކުރެވިފަވަނީ އުސޫލާ އެއްގޮތަށްކަން ކަށަވަރު ކުރަން. އަދި އުސޫލާ އެއްގޮތަށް ތައްޔާރު ކުރުމަށް ފަހު، ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް ރިކުއެސްޓުގަ އެޓޭޗް ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. އެއީ ވަރަށް ގިނަ ދިމާވާ މައްސަލައެއް، ވަރަށް ގިނަ ފާހަގަކުރެވޭ މައްސަލައެއް ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް ރިކުއެސްޓުގަ ހިމަނާފަ ނުވާ މައްސަލަ. އެންމެ މަތިން ޕޮއިންޓް ލިބުނު ފަރާތަށް ވަޒީފާ ހުށަހެޅި ނުވަތަ ގަބޫލުކުރި ކަމުގެ ލިޔުން، ވަޒީފާ ހުށަހަޅާ ލިޔުން. މީގެ ނަމޫނާ ރެކްރޫޓްމަންޓް އުސޫލުގެ ޖަދުވަލް 10ގަ ހިމަނާފައިވާނެ. މި ލިޔުން ޗެކްކޮށްލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައްސަލަތަކަކީ ސެކްޝަން 1 އެއީ ވަޒީފާ ހުށަހެޅުން ބައިގަ އޮފީހުގެ ތައްގަނޑު ހިމަނާފަ ނުވާ މައްސަލަ. ބައެއްފަހަރު އިދާރާތަކުން ރިކުއެސްޓް މިކޮޅަށް ފޮނުވާއިރުގަ މި ލިޔުން ޗެކްކޮށްލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ އޮފީހުގެ ރަސްމީ ތައްގަނޑު ހިމަނާފަ ނުވާ މައްސަލަ. ހަމަ އެގޮތަށް ސެކްޝަން 2ގަ މިހާރު ވަޒީފާއެއް އަދާ ކުރާނަމަ ނުވަތަ ނުކުރާނަމަ ފުރިހަމަ ކުރަން ޖެހޭ ބައި ފުރިހަމަ ކޮށްފަ ނުވުން. މިހާރު އެބައިގަ އިންނާނެ ހެޔޮ ފާހަގައެއް ލުމަށް. ވަޒީފާއެއް އަދާ ކުރާނަމަ ނުވަތަ ނުކުރާނަމަވެސް ފާހަގަކުރަން އިންނާނެ. އެހެންވީމަ އެބައިވެސް ފުރިހަމަ ކޮށްފަ ނުވާކަން ފާހަގަކުރެވޭ އެ ލިޔުން ޗެކްކޮށްލާއިރުގަ. ސިވިލް ސާވިސްގެ ވަޒީފާއެއް އަދާކުރާ މީހަކު ނޯޓިސް ދޭން ނުޖެހޭކަމަށް ފާހަގަ ޖަހާފަވުން. ސިވިލް ސާވިސްގެ ވަޒީފާއެއްގަ މަސައްކަތްކުރާ މުވައްޒަފަކު ސިވިލް ސާވިސްގެ އެއް އިދާރާއިން އަނެއް އިދާރާއަށް ބަދަލުވާ ކަމަށްވާނަމަ ނޯޓިސް ދޭން ޖެހޭނެ. އެހެން ނަމަވެސް، ސިވިލް ސާވިސްގެ ވަޒީފާއެއް އަދާކުރާ މީހަކު ނޯޓިސް ދޭން ނުޖެހޭނެ ކަމަށް ލިޔުމުގައި އެބަހުރޭ ބަޔާންކޮށްފަ. އެހެންވީމަ މީވެސް ފާހަގަކުރެވޭ މައްސަލައެއް. ކުށުގެ ރެކޯޑް ފޯމް. އަލަށް ސިވިލް ސާވިސްއާ ގުޅޭ މުވައްޒަފުންނާ ވަކިވުމަށްފަހު، އަލުން ގުޅޭ މުވައްޒަފުންނަށް ފުރިހަމަކުރެވިފައިވާ ދިވެހި ސިވިލް ސާވިސްގެ ގަވާއިދުގެ ޖަދުވަލު 5ގައިވާ ކުށުގެ ރެކޯޑް ފޯމް ރިކުއެސްޓްގައި ހިމަނާފަ ނެތުން. މީ ވަރަށް ގިނައިން ފާހަގަކުރެވޭ މައްސަލައެއް. ކުށުގެ ރެކޯޑް ފޯމް ޗެކްކޮށްލާއިރުގަ ކުރީގެ ކުށުގެ ރެކޯޑް ފޯމް ރިކުއެސްޓާއެކީ އެޓޭޗްކޮށްފަ ހުންނަކަން ވަރަށް ގިނައިން ފާހަގަކުރެވޭ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ބޭނުންކުރާ ކުށުގެ ރެކޯޑް ފޯމަކީ ދިވެހި ސިވިލް ސާވިސް ގަވާއިދުގެ ޖަދުވަލު 5ގަ ހިމަނާފައިވާ ކުށުގެ ރެކޯޑް ފޯމް. އިދާރާތަކުން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ ކުށުގެ ރެކޯޑް ފޯމް ފުރާއިރުގަ ދިވެހި ސިވިލް ސާވިސް ގަވާއިދުގެ ޖަދުވަލު 5ގައިވާ ކުށުގެ ރެކޯޑް ފޯމް ފުރިހަމަ ކުރުމަށްފަހު، އެ ފޯމް ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރުމަށް. ހުރިހާ އިދާރާތަކުން ފުރިހަމަކޮށްފައިވާ ކުށުގެ ރެކޯޑް ރިކުއެސްޓުގައި ހިމަނާފަ ނެތުން. ކުށުގެ ރެކޯޑް ފޯމްގަ މި އިންނަނީ ޖުމްލަ ފަސް ތަނަކުން ކުށުގެ ރެކޯޑް ސާފުކުރުމަށް. އެއީ ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަން، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް، މޯލްޑިވްސް ޕޮލިސް ސާވިސް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، މޯލްޑިވްސް ކަރެކްޝަނަލް ސާވިސަސް. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައްސަލައެއް އެއީ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ކުށުގެ ރެކޯޑް ފޯމް ރިކުއެސްޓާއެކީ އެޓޭޗް ކޮށްފަ ނުވުން. މީ ދިމާވާ މައްސަލައެއް. އެހެންވީމަ އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް، ކުށުގެ ރެކޯޑް ފޯމް ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރާއިރުގަ ހުރިހާ އިދާރާތަކުން އެ ފޯމުގަ ކުށުގެ ރެކޯޑް ފޯމް، ކުށުގެ ރެކޯޑް ސާފުކުރުމަށް ބަޔާންކޮށްފައިވާ ހުރިހާ އިދާރާތަކުން ކުށުގެ ރެކޯޑް ސާފު ކުރެވިފައިވާކަން. އަދި ކުށުގެ ރެކޯޑް ފޯމް ފުރިހަމަ ކުރާއިރުގަ ރަނގަޅު މައުލޫމާތުތައް ހިމަނައިގެން ފޯމް ފުރިހަމަ ކުރެވިފައިވާކަން ކަށަވަރު ކުރަންވާނެ އިދާރާތަކުން. 3 މަސް ދުވަސް ހަމަވެފައިވާ ކުށުގެ ރެކޯޑް ފޯމް ހުށަހެޅުން. ވަޒީފާ ހަމަޖެއްސުމަށް ކޮމިޝަނަށް ހުށަހަޅާއިރު، ފޯމް ފުރިހަމަ ކުރިތާ 3 މަސް ދުވަހަށްވުރެ ގިނަ ދުވަސްވެފައިވާ ފޯމްތައް ގަބޫލެއް ނުކުރެވޭނެ ކަމަށް މި ކުށުގެ ރެކޯޑް ފޯމްގަ ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްފަ ވާނެ. މަދުން ނަމަވެސް ދިމާވާ މައްސަލައެއް މީ 3 މަސް ދުވަހަށްވުރެ، 3 މަސް ދުވަސް ހަމަވެފައިވާ ކުށުގެ ރެކޯޑް ފޯމް ރިކުއެސްޓާއެކީ އެޓޭޗް ކޮށްފަވުން. އިދާރާތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް ރިކުއެސްޓް ކޮމިޝަނަށް ހުށަހަޅާއިރުގަ ނޫނީ ކޮމިޝަނަށް ފޮނުވާއިރުގަ 3 މަސް ހަމަ ނުވާ ކުށުގެ ރެކޯޑް ފޯމެއް ފުރިހަމަ ކުރުމަށްފަހު އެ ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރުން. ނޯޓިސް ދިނުން ވަޒީފާއިން ވަކިވިކަމުގެ ލިޔުން. ސިވިލް ސާވިސްގެ ވަޒީފާއެއްގަ ހުރި ފަރާތަކުން ސިވިލް ސާވިސްގެ އެހެން އިދާރާއެއްގެ މަގާމަކަށް ކުރިމަތިލާ، އެ މަގާމަކަށް ހޮވިއްޖެ ނަމަ، ނޯޓިސް ދިނުމަށް އަންގަންވާނީ، ކޮމިޝަނުން އެ ރިކުއެސްޓް ބެލުމަށްފަހު އެފަރާތަށް ވަޒީފާ ހަމަޖެހޭނެކަން އިދާރާއަށް އެންގުމުން. އެހެންވީމަ މިހާރު ސިވިލް ސާވިސްގެ އެއް އިދާރާއަކުން ސިވިލް ސާވިސްގެ އެހެން އިދާރާއަކަށް ބަދަލުވާ ކަމަށް ވާނަމަ، އެންމެ ފުރަތަމަ ކޮމިޝަނުން އަޅުގަނޑުމެން އެ ރިކުއެސްޓް ބަލާނެ. ބެލުމަށްފަހު، އެ ފަރާތަށް ވަޒީފާ ހަމަޖެއްސޭނެކަން ކަށަވަރު ކުރުމަށްފަހު، އެ ފަރާތަށް ވަޒީފާ ހަމަޖެއްސޭނެކަން އިދާރާއަށް އެންގުމުން، ދެން އެ އިދާރާއިން ވަޒީފާ ކުރިމަތިލި ފަރާތަށް ނޫނީ ވަޒީފާ ހަމަޖައްސަން ފޮނުވާފަ ފަރާތަށް ނޯޓިސް ދިނުމަށް އަންގާނެ. އެއީ މިހާރު އެ މުވައްޒަފު ވަޒީފާ އަދާ ކުރާ އިދާރާއަށް ނޯޓިސް ދިނުމަށް އަންގަން ވާނެ. ކޮމިޝަނުން ރިކުއެސްޓް ބެލުމަށްފަހު، ވަޒީފާ ހަމަޖެހޭނެކަން ވަޒީފާ ބަދަލުވާ އިދާރާއަށް އެންގުމުން، އެ އިދާރާއިން ވަޒީފާއަށް ހޮވިފައިވާ ފަރާތަށް އޭނާ މިހާރު ވަޒީފާ އަދާކުރަމުންދާ އިދާރާއަށް ނޯޓިސް ދިނުމަށް އަންގަން ވާނެ. ވަޒީފާ އަދާކުރަމުން ގެންދާ އިދާރާއިން ދޫކުރާ ލިޔުމުގަ ނޯޓިސް މުއްދަތު ފުރިހަމަކޮށްފައިވާކަން ބަޔާންކޮށްފަ އޮންނަން ވާނެ. އެހެންވީމަ މިހާރު އެ މުވައްޒަފު ވަޒީފާ އަދާކުރާ އިދާރާއިން ނޯޓިސް ދޭންޖެހޭ ކަމަށް ވާނަމަ، އެ ނޯޓިސްގެ މުއްދަތު އެއްކޮށް ފުރިހަމަ ކުރެވިފައިވާކަން ލިޔުމުގަ ރަނގަޅަށް ބަޔާންކޮށްފަ އޮންނަން ވާނެ. ދައުލަތުގެ މުއައްސަސާއެއް ނުވަތަ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއްގެ ވަޒީފާއެއްގަ ހުރި ފަރާތަކުން ސިވިލް ސާވިސްގެ މަގާމަކަށް ކުރިމަތިލާ ހޮވިއްޖެނަމަ، ވަޒީފާއިން ވަކިވިކަމުގެ ލިޔުން ހޯދުމަށް އަންގަންވާނީ، ކޮމިޝަނުން ރިކުއެސްޓް ބެލުމަށްފަހު ވަޒީފާ ހަމަޖެހޭނެކަން އެ އިދާރާއަކަށް އެންގުމުން. އެހެންވީމަ، މިސާލަކަށް ދައުލަތުގެ އިދާރާއެއްގަ ނޫނީ ސަރުކާރުގެ ހިއްސާވާ ކުންފުންޏެއްގަ މަސައްކަތްކުރާ މުވައްޒަފަކު ސިވިލް ސާވިސްގެ އިދާރާއެއްގެ ވަޒީފާއަކަށް ހަމަޖައްސަންޏާ، އެންމެ ފުރަތަމަ އެ ރިކުއެސްޓް ކޮމިޝަނުން އަޅުގަނޑުމެން އެ ރިކުއެސްޓް ކޮމިޝަނުން ބެލުމަށްފަހު، އެ ފަރާތަށް ވަޒީފާ ހަމަޖެއްސޭނެކަން ކަށަވަރު ކުރާނެ. އެ ފަރާތަށް ވަޒީފާ ހަމަޖެއްސޭނެކަން ކަށަވަރު ކުރުމަށްފަހު، އިދާރާއިން އަންގާނެ. އިދާރާއިން އެންގީމަ އެ އިދާރާއިން ވަޒީފާ ހަމަޖައްސަން ފޮނުވާފަ ފަރާތަށް އަންގަންވާނެ ދައުލަތުގެ ވަޒީފާއިން ވަކިވުމަށް، ރެޒިގްނޭޝަން ލެޓާ ހޯދުމަށް. އެހެންވީމަ ރެޒިގްނޭޝަން ލެޓާ އިދާރާއިން ހަވާލުކުރީމަ، އިދާރާގެ ޒިންމާއިން އެއީ އެ ލެޓާ ވީ އެންމެ އަވަހަށް ރިކުއެސްޓްގެ ނޯޓްސް ބައިގަ އެޓޭޗް ކުރުމަށް. އެޓޭޗް ކުރުމަށްފަހު އެ ރިކުއެސްޓް ޕްރޮސެސް ކުރާ ކުއްޖާއަށް އިންފޯމް ކުރުމަށް. އެއީ އިދާރާގެ ވަރަށް ބޮޑު ޒިންމާއެއް. އެހެންވީމަ މިގޮތަށް އިދާރާއިން މި ހުރިހާ ކަމެއް ކުރެވިފައިވާކަން ކަށަވަރު ކުރަން ވާނެ. މީ ވަރަށް މުހިއްމު ކަމެއް. ދައުލަތުގެ އިދާރާއެއްގަ ނޫނީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއްގަ މަސައްކަތްކުރާ މުވައްޒަފަކު ސިވިލް ސާވިސްގެ ވަޒީފާއަކަށް ހޮވިގެން ސިވިލް ސާވިސްގެ ވަޒީފާއަކަށް ހަމަޖައްސާއިރު، އެންމެ ފުރަތަމަ އެ ރިކުއެސްޓް އަޅުގަނޑުމެން ކޮމިޝަނުން ބަލާނެ. ބެލުމަށްފަހު އެ ފަރާތަކަށް ވަޒީފާ ހަމަޖެއްސޭކަން ކަށަވަރު ކުރާނެ. ކަށަވަރު ކުރުމަށްފަހު، އިދާރާއިން އެންގުމުން އިދާރާއިން ވަޒީފާ ހަމަޖައްސަން ފޮނުވާފަ ފަރާތަށް އަންގަންވާނެ ދައުލަތުގެ ވަޒީފާއިން ވަކިވުމަށް. އެ ހާލަތުގަ ރެޒިގްނޭޝަން ލެޓާ އިދާރާއިން ހަވާލުކުރުމުން އިދާރާއިން އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ހަމަ ނޯޓްސް ބައިގަ ރެޒިގްނޭޝަން ލެޓާ އެޓޭޗް ކުރުމަށްފަހު ވީ އެންމެ އަވަހަކަށް އެ ރިކުއެސްޓް ޕްރޮސެސް ކުރާ މުވައްޒަފަށް އަންގަން ވާނެ. އެންގީމަ މިކޮޅުން އަޅުގަނޑުމެން އެ ފަރާތަށް ވަޒީފާ ހަމަޖެއްސުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. ބޮންޑު. ވަޒީފާއަށް އެދޭ ފޯމުގައިވާ ޚިދުމަތްކުރުމުގެ ބޮންޑާ ބެހޭ މައުލޫމާތު ބައިގަ ބޮންޑެއް ފުރިހަމަ ކުރަން ޖެހޭ ކަމަށް ބަޔާންކޮށްފަ ވީ ނަމަވެސް، މިކަމާ ގުޅޭ ލިޔެކިޔުންތައް ރިކުއެސްޓްގަ ހިމަނާފަ ނުވުން. މީ މަދުން ނަމަވެސް ފާހަގަކުރެވޭ މައްސަލައެއް. ބައެއް ފަހަރުގަ އެޕްލިކޭޝަން ފޯމުގަ އެޕްލިކެންޓް ފާހަގަކޮށްފަ އެބައޮތް ބޮންޑެއް ފުރިހަމަ ކުރަން ޖެހޭ ކަމަށް. އެހެން ނަމަވެސް، އިދާރާއިން އެ ރިކުއެސްޓް ކޮމިޝަނަށް ފޮނުވާއިރު، އެ ބޮންޑާ ގުޅޭ ހުރިހާ ލިޔެކިޔުންތައް ހިމަނާފަ ނުހުންނަކަން އެއީ ފާހަގަކުރެވޭ މައްސަލައެއް. އަދި ހަމަ އެގޮތަށް އިއުތިރާޒް ނުކުރާ ކަމުގެ ލިޔުން ރިކުއެސްޓްގަ ހިމަނާފަ ނުވުން. ސިވިލް ސާވިސްގެ ބޮންޑެއް އޮތް ފަރާތެއް ސިވިލް ސާވިސްގެ އެއް އިދާރާއިން އަނެއް އިދާރާއަށް ބަދަލުވާ ކަމަށް ވާނަމަ، މިހާރު ވަޒީފާ އަދާކުރާ އިދާރާގެ އިއުތިރާޒް ނުކުރާކަމުގެ ލިޔުމެއް ބޭނުންވާނެ. އެހެންމަ އެ ލިޔުން ރިކުއެސްޓާއެކީ އެޓޭޗްކޮށްފަ، ރިކުއެސްޓްގަ ހިމަނާފަ ނުވާ މައްސަލަ މަދުން ނަމަވެސް އެބަ ފާހަގަކުރެވޭ. އިއުތިރާޒް ނުކުރާ ލިޔުމުގަ އިދާރާއިން ޖަހާފައިވާ ތާރީޚްތަކަށް އިތުރަށް ސަމާލުކަން ދިނުމަށް. ވަޒީފާ ހަމަޖެއްސުމުގެ ޗެކްލިސްޓް. ކޮމިޝަނުން 2021 ވަނަ އަހަރު އާއްމުކޮށްފަވާނެ 28 ނަންބަރު ސާކިއުލާއެއް، އެއީ ވަޒީފާ ހަމަޖެއްސުމުގެ ޗެކްލިސްޓް. ވަޒީފާ ހަމަޖައްސަން ކޮމިޝަނަށް ރިކުއެސްޓް ފޮނުވާއިރު، މި ޗެކްލިސްޓަކީ މިހާރު ކޮންމެހެން ވެސް އެޓޭޗް ކުރަންވާނެ ޑޮކިއުމެންޓެއް. ނަމަވެސް ބައެއް އިދާރާތަކުން ރިކުއެސްޓް ފޮނުވާއިރު، މި ޗެކްލިސްޓް ހިމަނާފަ ނުވާކަން އެއީ ވަރަށް ގިނައިން ފާހަގަކުރެވޭ މައްސަލައެއް. އަދި ހަމަ އެގޮތަށް ޗެކްލިސްޓް ފުރިހަމަ ކުރާއިރު، ޗެކްލިސްޓްގެ ހުރިހާ ބައެއް ފުރިހަމަކޮށްފަ ނުވާކަން އެއީވެސް ފާހަގަކުރެވޭ މައްސަލައެއް. މިސާލަކަށް، ފަސް ބައި ފުރިހަމަ ކުރަން އިންނައިރު، އެ ފަސް ބައިވެސް ފުރިހަމަ ކޮށްފަ ނުވާކަން އެއީ ފާހަގަކުރެވޭ މައްސަލައެއް. އެހެންމަ އިދާރާތަކުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ކުރަންޖެހޭ ކަމެއް މީ. ވަޒީފާ ހަމަޖެއްސުމުގެ ޗެކްލިސްޓް ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރުމަށް. އަދި ޗެކްލިސްޓް ރިކުއެސްޓާއެކީ އެޓޭޗް ކުރާއިރު، ޗެކްލިސްޓްގެ ހުރިހާ ބައެއް ފުރިހަމަ ކުރުމަށް. އެހެންމަ މިހާ ހިސާބުން އަޅުން މި ނިންމާލީ. މީ އަޅުގަނޑުމެންނަށް ރިކުއެސްޓެއް ޗެކްކޮށްލާއިރުގަ ފާހަގަކުރެވޭ މައިގަނޑު މައްސަލަތައް.